นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะภิรติยา สติ อิทัง สุขัง ปะฏิกังขาติ ย่อก่อนสิโรราบก้มกราบพระรัตนตรัยสามองค์ คือหลักชัยอันยิ่งใหญ่ในสากล นับถือเป็นที่พึ่งเพียงหนึ่งในดวงกมล ขออานุภาพดลบันดาลให้สมใจปอง ขอนอบน้อมต่อพระผู้มีพระภาคเจ้าผู้สูงล้ำคุณ พระธรรมผู้สูงส่งคุณ พระสงฆ์ผู้ประเสริฐ จึงก่อเกิดเป็นพระรัตนตรัยให้เราท่านได้กราบไหว้จนปัจจุบันนี้ กราบคารวะพระเดชพระคุณท่านพระอาจารย์พระมหาหนูแก้ว คณะสงฆ์ทุกรูปด้วยความเคารพอย่างสูงยิ่ง เจริญสุขญาติธรรมพี่น้องสาธุชนทั้งหลายทั้งหญิงทั้งชาย เพื่อความสะดวกสบายก็เอามือลง บางคนก็เอาลงก่อนที่จะบอกแล้วล่ะ ไม่เป็นไร บรรยากาศฟังธรรมใต้ร่มแสงเทียน มาวันนี้ถือว่าเป็นโอกาสดีทั้งผู้มาและก็ผู้เทศน์ ที่บอกว่าเป็นโอกาสดีกว่าจะมาถึงทุลักทุเลมาก เกือบมาไม่ถูกแล้ว ต้องขอบคุณ 92 กจ. กรุงเทพฯ ตามรถเก๋งคันนั้นมาพอดี เดา รถเก๋งคันนั้นก็ตามมาติดๆ ลงท้าย 92 ทะเบียนกรุงเทพฯ อาตมาก็คิดว่าไม่พาอาตมาหลง คันนี้ต้องไปวัดแน่นอน ตามมาปั๊บ ท่านก็ชะลอแล้วชะลออีก เอ๊ะ อยู่กลางป่าจังซี่ เขาเจ้าสิบ่คิดว่ากูตามหลังมาสิปล้นบ่ คิดในใจ เพราะว่าอาจารย์พระมหาหนูแก้วบอกว่า ถ้ามาถึงแล้วบอกนะ ใกล้ๆ จะให้คนไปรับ อยู่ใกล้ๆ กับบ้านค้อนั่นล่ะ วัดหลวงพ่อนั่น เพิ่นพอดีว่าซั่นว่า วัดค้อเคยมานะ แต่บาดนี้ปัญหามันอยู่จั่งใดยาย บัดก็ย้านเพิ่นว่า โอ้ย ก็สิขี้ร้ายปานนั้นบ่ ก็เลยตั้ง GPRS เอาไว้ ชื่อวัดบ่ทันได้มี สมเป็นวัดใหม่ ค้นหาเท่าใด รัตนาราม รัตนาราม บ่มีจักวัด วัดนี้อยู่ไสวะ หรือมันอยู่นอกโลกว่าซั่นเด้ เลยขึ้นพะโว้โรงเรียน โรงเรียนสองบ้านโฮมกัน ทั้งบ้านฝาง ทั้งบ้านสมสนุกพร้อม ตำบลฝาง อำเภอสะไค อันเก่านี่ก็เป็นบ้านผือหนองคาย ก็เลยเอาตั้งไปโรงเรียนนี่ล่ะ ไปฮอดบ้านไปอีกวัดหนึ่งบัด ทางแคบๆ คือตังข้างอ้อย แม่นบ่น้อ บัดนี้น้อ คันว่างานมีวัดก็คือบ่ปักธงไว้ เห็นเหลืองๆ แม่นละตัว ว่าซั่นว่า พอเข้าไปใกล้มันแล้วบ่แม่นธงธรรมจักร เป็นธงอีหยังเพิ่นบุ สีเหลืองคือกัน เป็นหยังเพิ่นคือตั้งธงสีธรรมจักรเหลืองๆ ไว้หน้าวัดทุกวัด พระพุทธศาสนาเนี่ย พระพุทธเจ้าทรงให้สัญลักษณ์อยู่สองอย่างใหญ่ๆ ท่านนั่งพิจารณาเห็นพระราชาตีกลอง ตีกลองบ่แม่นตีกลองเพลง บ่แม่นตีกลองเช้า บ่แม่นตีกลองดึก ตีกลองเพื่อให้ทหารฮึกเหิม ออกรบ แย่งที่กันทำกิน แย่งถิ่นกันอยู่ แย่งคู่กันพิศวาส แย่งอำนาจการปกครอง ตุ้ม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  ข่อยก็เกิดบ่ทัน จักเพิ่นตีจังใด อันนี้เดาซื่อๆ ดอก ตีกลองแล้วบัดนี้ ล้อเกวียน ซึ่งล้อมันจะมีกง มีดุม แล้วก็มีซี่ เท่านั้นแปดซี่นะ หมุนขับเคลื่อนไป เฮ็ดให้คนตายเมืองนั้น ไปตีเมืองใดเมืองนั้นต้องฮ้องไห้ เด็กน้อยแน่ ผู้หญิงแน่ ผู้เฒ่าผู้แก่ ทหาร เลือดนี่ไหลเต็มมานึ่งมานึ่ง พระพุทธองค์นึกได้ทันทีว่า เราก็เห็นเหตุการณ์เหล่านั้นมาไม่ใช่น้อย เห็นพระราชา เบิ่งข่อยยาย บ่ต้องห่วง เพิ่นตี เพิ่นตั้งไฟ ข่อยผู้เทศน์ เพิ่นก็ทำหน้าที่ของเพิ่นไปนะ คันเพิ่นไปเบิ่งบุญบวช ข่อยก็สิเซาเทศน์เด้บัด บ่เคยเห็นคนตี ขาหลอดไฟติ เพิ่นกำลังให้เฮามีแก่แสงสว่าง พระพุทธเจ้านั่งมองว่าพระราชาขับเคลื่อนล้อเกวียน ตีกองศึกเพื่อไปขับไล่อริข้าศึก และยึดครองที่ทำกิน ยึดทรัพย์สินเงินทองของเมืองตรงกันข้าม ในตัวแทนเราเป็นผู้นำของศาสนาพุทธ เราศาสดาก็จะขับเคลื่อนล้อเกวียน และตีกองศึกเพื่อกำราบพญามาร เสนามาร เห็นบ่ พระพุทธศาสนาจึงแบ่งอุปกรณ์ไว้สองอย่าง กลองไปอยู่นำมหายาน ธงธรรมจักรล้อเกวียนมาอยู่นำหีนยาน เอาง่ายๆ ก็คือมหายานก็คืออาจริยวาท จีนกะแม่น ไต้ซื่อหมู่เนี่ย ญี่ปุ่น เวียดนาม อันนี้คือมหายาน ทีนี้ฝั่งของพุทธศาสนาที่เป็นหีนยานหรือว่าเถรวาท จะเป็นเช่นประเทศไทย กัมพูชา ลาว เขมร อันนี้คือส่วนนั้น เวียดนามยังเป็นของมหายานอยู่เด้ สุดท้าย ทำไมมหายานพระจีนอย่างเงี้ย เขาต้องมีกลอง โยมสิเห็นบ่ ยามไปทำบุญ พระสิเฮ็ดกลองน้อยๆ ไว้ข้างหน้า เจ้าอาวาสโคตรพ่อโคตรแม่กลองเลย ยกขึ้นเทื่อละเทื่อ โอมปาลุงไป นะโมไตซุย ปุงปัง ตุ้งปัง ยามไปสวดมนต์ในบ้าน งานศพก็ตาม งานเฮ็ดหยังกงตอกกงเต็ก เพิ่นสิมีกลองน้อยผู้ละอันตั๊ว ก็ต้อง ทำไมนะ มาต้องมานั่ง เพิ่นก็สวดของเพิ่นนั่นละ เคยไปสวดใส่เพิ่นเทื่อหนึ่ง บ่ถืกกัน แล้วเพิ่นจั่งใด๋นิมนต์พระไปใส่กัน คันพระไทยสวดจบแล้วพระจีนขึ้นก็สิบ่ปากจักคำดอก อันนี้นิมนต์พระจีนมา ตอนนั้นงานศพโยมอยู่ขอนแก่น โยมที่เพิ่นขึ้นเครื่องบิน ด็อกเตอร์สรัญยู เป็นเศรษฐีอันดับหนึ่งของขอนแก่น นิมนต์ไปสวด อาตมาก็ไปอบรมอยู่พิษณุโลก เพิ่นบอกว่าเจาะจงนิมนต์อาจารย์ไปสวดอภิธรรมมัตสังคหะ อาตมาก็คิดอยู่ในใจว่า ลาวไปขายรถ บริษัทรถอีซูซุเนาะ โอ้ มนต์กูเจาะจงลางเทื่อ สิบ่ถวายรถเป็นคันพุ้นบ่ คิดเด้เนี่ย ข้อยคิดเด้เนี่ย ข้อยก็เลยจัดการพุ้นล่ะ เหมารถตู้มาแต่พิษณุโลกอบรมแล้ว เขาว่าคันอาจารย์เอาไป เอาขอแค่ค่าน้ำมัน 1,800 เหมามาเลยยาย จั่งใด๋ก็รถคันหนึ่งมันคุ้มอยู่แล้ว ผู้นี้เอาโชเฟอร์นั่งนำไปพร้อม เพื่อให้เจ้าถวายมาจะได้ขี่มาสองคัน ผู้นี้คิดว่า บัดนี้ไปสวดยาย สวดอภิธรรมมัตสังคหะ พระไทยขึ้นปั๊บ พระจีนก็ขึ้นบัด แต่เสียงมันบ่แพ้กันดอก เสียงสวดน่ะ แต่มันมาแพ้กันบ่ดนตรีเนี่ย พระจีนมีกลองทุกองค์ นำไมนำเมียนำปักปักปอก นิ่งเมืองนองมังแต่ปักปักปอก อ้าว พระไทยแกนหล่อน สวดแกนหล่อน นะโม สวดอภิธรรมสังคหะ กำลังไปดีๆ กำลังดึงจิตใจคนให้อ่อนน้อมเพื่อฟังสวดอภิธรรม นำเมียงนำมองปอกปอกนำมองนำ มันก็หลงซะแล้วบัดนี้ สิลงแต่ละบทแต่ละบทหนึ่ง ปารินาจิโต เมียงเมียงนำมองนำมองนำมอง บ่เป็นอันสวดเลย แต่วันนั้นทุลักทุเล ถ้าไม่ตั้งใจนี่สวดไม่จบ แล้วก็ไม่เป็นจังหวะ เพราะว่าสวดอภิธรรมสังคหะต้องเสียงสี่รูปให้เข้ากัน พอสวดจบเขาก็ให้นิมนต์บรรยาย อาตมาก็เลยได้โอกาสได้บรรยาย ก็บอกเจ้าภาพว่า วันหลังถ้ายังไม่เผาจะนิมนต์มาอีก ช่วยบอกอาตมาหน่อย ถ้าจะนิมนต์มาคู่กันกับพระมหายาน อาตมาก็มีดนตรีที่วัดเหมือนกัน ข้อยคิดอยู่ในใจว่ากูจะมาแก้แค้น แก้แค้นจั่งใด๋บัดนี้ กลองส่ำนั้นสิมาสู้กลองเพลง นี่ข้อยคิดว่าจะขนกลองเพลงไปเลย ข้อยสิตีตั้งแต่เริ่มสวดไปเลยยาย นะโมตุ้มตุ้ม อะระหันโตตุ้มตุ้ม ให้มันรู้ไปว่าฝาโลงบ่ปลิวได้จั่งใด๋ โอ้ ครั้งนั้นน่ะถือว่าทุลักทุเลหลาย ฉะนั้นมหายานจึงได้กลองไป ตีเพื่อกำราบหมู่พญามารและเสนามาร มหายานจึงมีกลอง เจ้าอาวาสมีกลองใหญ่ ซุมเจ้าเคยเบิ่งหนังเซาหลินบ่ยาย โอ้ย เพิ่นสิมีกดปุ่มดอกซุมื้อนี่ เจ้าอาวาสยกบ่ขึ้น แก่แล้ว อีโต ปุ๊ม แล้วก็มีบ่องนั่งม่วนๆ เคยไปสวดกับพระเจ้ามาดูอยู่ แต่ว่าคนละภาษา นำเข้าไปก็มันแหล้ว ส วดอยู่ไสยาย ใต้ต้นโพธิ์ อยู่ประเทศอินเดีย ของไผของมันบ่สนใจน่ะ ของเฮากราบเบญจางคประดิษฐ์ กราบอัญชลีวันทาภิวาท ทิเบตฟาดอัฏฐางคประดิษฐ์ อัฏฐะแปลว่าแปด องค์แปด คือกันกับขี้แมงบงนี่ โอ้ เบิดตัวแล้วก็ฮูดมาใหม่มา โอ้ย แน่นอนในเจ้าก็เด้อ ทิเบตนี่กราบคักอีหลีเด้อ ไปทั้งโตเลย กลับไปฮอดกุฏิก็ลองเฮ็ดเบิ่ง ตูดเอาขึ้นบ่ได้ยาย สู้เขาบ่ได้เลย ศรัทธามันต่างกันเด้อ อัฏฐางคประดิษฐ์เนี่ย ปาดโธ่ เฮาก็อย่าฟ้าวว่าของเฮาถืกเด้อ พม่าคือกันเด้ พม่าไหว้เนี่ย พระคือกัน พระพม่าเนี่ยบ่ได้คลุมผ้าบิดลูกกวาดคือไทเฮาดอก พัดผ้าเสบียงปุ๊บ คิ้วก็บ่โกน แล้วยามสัปปตากัน นั่งสวดมนต์นี่ นั่งยองๆ เคยเห็นหลวงปู่คูณนั่งบ่ นั่นละคือกันเลย ยองๆ คือกัน นั่นแหม ขอโทษ คือนั่งขี้นี่ล่ะ แล้วก็นมเอา เฮาสิว่าเขาบ่ถืกก็บ่ได้เด้อ เขาเฮ็ดมาจังซั่น อันเฮานี่นั่งพับเพียบ นั่งคุกเข่า นั่งทับส้น แล้วก็กราบ ของเขาเจ้านั่งยองๆ ก้มลง ตุ้งตุ้ย ตุ้งลุย ตุ้งลุยอยู่ เฮาก็บ่เคยเห็นเนาะ ก็หัวเราะแล้วเนาะ เขาก็บ่เคยเห็นเฮาคือกันบัดนี้ นั่งกราบคือกันบัดนี้ ต่างคนต่างหัวเราะกัน สุดท้ายจั่งมาทำความเข้าใจว่า ทำมายังไงก็ไปอย่างนั้น นั่นคือมหายาน ส่วนบัดนี้ของเฮา อาจริยวาทผ่านไปแล้ว บัดนี้เถรวาท หรือว่าหินยาน เฮาได้คงธรรมจักร ล้อเกวียน ทุกครั้งที่มีงานระดมธรรม เช่นมื้อนี้ เรียกว่าระดมธรรมกะแม่น วันวิสาขบูชา 18 นี่สิฮอดกะแม่น ทุกวัดที่จัดงานเกี่ยวกับพุทธศาสนา เกี่ยวกับพระพุทธเจ้า จะเป็นมาฆบูชา มหาสาบูชา อาสาฬหบูชา หรืออัฐมีก็ตามแต่ เข้าพรรษาออกพรรษา จะชอบเอาธงธรรมจักร นั้นแปลว่ากำลังจะกำราบมาร กำลังจะพิชิตมาร เอาง่ายๆ เนี่ย จึงมีธงธรรมจักรปรากฏไว้หน้าวัด หรือเอาไว้หน้าบ้านยิ่งดีหลาย แต่ปีนี้รัฐบาลก็เห็นเงียบ สงสัยยังไม่มีนายก หรือมีนายกอยู่ก็ไม่ทำงาน สุดเทือสั่งงานอะไรเนี่ย ทุกบ้านตัดติดธงธรรมจักร วันเกิดพระพุทธเจ้า โอ้ย วันเกิดพระพุทธเจ้าบ่มาออกมาฉลองนำกันก็งึดคักหลายเนาะ แม่นบ่ เนี่ย วิสาขบูชานี่วันเกิดพระพุทธเจ้าเด้ เกิดพร้อม ฮู้นำ ตายพร้อม สุดท้ายเห็นบ่จากไปอะ จริงเอาไว้ถึงคำสอน ผู้ใดเห็นธรรมผู้นั้นเห็นเรา ผู้ใดเห็นเราผู้นั้นเห็นธรรม แต่ซุมเฮาก็บ่ค่อยนั่น จัดงานวันเกิดเจ้าของต้องเป่าเค้ก ฉะนั้นจำไว้เด้อยายเด้อ วันที่ 18 ไปซื้อเค้กมาเป่าเค้กให้พระพุทธเจ้า แต่บอกข้อยนะ ข้อยสิไปกินให้ ว่าเราก่อนว่ามันเกี่ยวหยังกัน เค้กตัวนี้บ่แม่นเค้กฝรั่ง คือเป็นเค้กที่มาเป่ากัน เค้กตัวนี้เฮาลองหาหยังก็ตาม เป็นกำลัง เป็นขวัญและกำลังใจชีวิตของคนเฮา เพราะชีวิตของคนเฮาเนี่ย เพิ่นว่าเป็นชีวิตที่บ่ยืน เปรียบจั่งหนึ่งคือกันกับเฮาเบิ่งละคร ชีวิตเหมือนโรงละคร ปวงหมู่นิกรเราท่านเกิดมา ต่างร่ายรำทำทีท่าไปตามลีลาเหมือนบทละคร บางทีก็เศร้า บางคราวก็สุข บางทีก็ทุกข์หัวอกสะท้อน มีร้าง มีรัก มีจาก มีจร อีแม่บ่ต้องเก็บตอนนี้ก็ได้ดอก เก็บไว้ก่อน เอาไว้ก่อน ฟังเทศน์ก่อน เอาไว้ก่อน เดี๋ยวสิทำให้ผู้ตั้งฟังเทศน์เพิ่นสิเครียด โอ้ มาเทศน์เอาเงินตัวนี่ สิว่าอีกล่ะ เอาไว้ก่อน คันสิให้ ให้ตอนจบ ฟังยาวๆก่อน คันบ่ให้ก็บ่ให้โลด ข้อยเทศน์แล้วก็คือกลับวัดข้อยดอก ให้ฟังเทศน์ดีๆก่อน มีบ่มีก็จั่งค้นหาแม่กระเป๋านั่น ข้อยรู้ว่ามีเงินอยู่ เจ้าเสี่ยงไว้คักอยู่ ยามซื้อเลขมันออกมาได้ง่าย แต่ว่ายามทำบุญมันออกยาก จะไปหยังมาตุลุตุลาโลดหรอก จกได้ใบพันก็ยังยับลงเลิกพุ้นน่ะ ลงไป ไว้จะซื้อเลข ใบร้อยก็ยังลงไป ขึ้นมาเฮ็ดหยัง มาได้ใบซาว เป้าหมายมีไว้พุ่งชน นั่นคือก่อนทำบุญ แต่ยามซื้อเลข มึงคือใส่ใบพัน มึงคือใส่ใบ 500 ใบร้อย ต้อมใส่เบิด ซื้อเบิดแล้วยังมีการจับเข่าคุยกับเจ้ามืออีก เซ็นได้บ่ เจ้ามือก็สั่นหัวคือกัน เซ็นบ่ได้ดอก หนี้เก่าก็ใส่บ่เบิดได้ยาย ให้เงินเดือนกูออกก่อน พุ้นหน้าเบี้ยยังชีพเปิ้นเงินเดือน เงินคักหลายผู้เฒ่าซุมื้อนี้ แต่ว่าก็รอได้ยายเด้อ รอ ข้อยไปเห็นผู้ใหญ่ทั้งหลาย ข้อยก็พยายามแนะนำเขาอยู่ เขาสิเฮ็ดนำบ่เฮ็ดนำ ข้อยก็บ่รู้จัก นั่งใกล้ผู้ใดที่เขามีเสียง เช่นพวก สส เนี่ย ที่เขาเลือกไปเนี่ย เลือกจั่งใดยาย ข้อยว่าเพิ่มเงินเดือนให้ผู้เฒ่าแหน่ คันอยากให้สังคมดีขึ้น อยากให้ลูกฮักพ่อฮักแม่หลาย บ่ต้องไปลงทุนหลาย บ่ต้องมาอบรมเข้าวัดเข้าวาก็ได้ เพราะว่าคนเข้าวัดซุมื้อนี้ คันบ่มีหมอลำมันก็บ่เข้า คันฟังธรรมก็บ่ค่อยอยากมาปานใด บ่ไปฟังเทศน์บ่ ปวดขา เอาเก้าอี้เพิ่นให้มีนั่งเด้อ นั่งบ่ถนัด แหน่ บ่ไปส่อนปลาบ่ ถ้ากูนี่สู อยู่โคกใดก็ไปส่อน ไข่มดแดงอยู่สูงปานใดก็ไปแง่ๆๆๆ อยู่หั่น เห็นบ่ บัดทำบุญแล้วยากอีหลีเด้ เอา นั่น ฉะนั้น เลยฝากเพิ่นสองเรื่อง เรื่องที่หนึ่ง คันซุมเจ้ามีอำนาจไปออกกฎหมายให้แหน่ กฎหมายหยังล่ะอาจารย์ หนึ่ง ไปให้ผัวเมียเขาที่เขาจดทะเบียนสมรสกันทุกคู่ในโลกเนี่ย ในประเทศไทยเนี่ย เอาเฉพาะประเทศไทยก่อนเนี่ย หย่ากันให้เบิดทุกคู่ เป็นหยังคือว่าจังซั่น อิจฉาเขาบ่ เออ คือตอบจังซี่ว่าติ ก็สิบ่อิจฉาแน่เนาะ บวชมาแต่น้อยเนาะ อาตมานี่บวชมาแต่อายุ 11 ปี เป็นเณร 10 ปี เป็นพระ 26 ปี 36 ปีแล้วบวชมา นับเณรพร้อมนะ บวชมาฮอดซุมื้อเนี่ย บวชมาแต่ 11 ปี จบ ป.6 ออกบวชเลย จนฮอดซุมื้อนี้กัก บัดนี้อิจฉาบ่ บ่แม่นอิจฉาหยังดอก อิจฉาตอนซุมเจ้ากีดกัน แต่ว่าตอนแต่งบัดน่ะ ข้อยบ่อิจฉา เพราะว่าหยัง ก่อนแต่งกัน อิจฉา เว้าม่วนม่วน และเฮ็ดดีดี ผิดใจแฮงก็เฮ็ดให้มันเรื่องน้อยๆ ผิดใจหลายก็เฮ็ดให้มันน้อยๆ ผิดใจน้อยๆก็เฮ็ดบ่ให้มันมี กินหยังก็กินง่าย อยู่ก็อยู่ง่าย เว้าก็เว้าม่วนซ้ำ ก่อนกีบกันแม่นบ่แม่น เอาอกเอาใจซึ่งกันและกัน อันแม่นผู้ชาย เก้าอี้บ่ยกก็ยกให้เขา ประตูรถก็เปิดให้เขา ข้าวก็ตักให้เขากินก่อนอยู่ในจาน นั่นก่อนแต่งเด้ หลังแต่งจะเกิดหยังขึ้นบัดนี้ ลืมปั๊บ อันที่เคยเฮ็ด แต่กี้นี่ ร้านอยู่ไกล อาหารก็ไปซื้อให้ พี่ พอดีอยากกินก๋วยเตี๋ยว ไปเลยบักเถิกนี่ก็เลยไปซื้อให้ กลับมาบอกว่า ร้านก๋วยเตี๋ยวปิด มีผัดไทยมากินได้ไหม ทางผู้สาวก็บ่มีเรื่องมาก กินได้จ้า กินเพื่ออยู่นะจ๊ะ ไม่ใช่อยู่เพื่อกิน ทนได้ ผัดไทยก็อร่อยเหมือนกันแหละ นั่น เว้าพอปานพระ กินเพื่ออยู่ เพื่ออยู่ ไม่ใช่อยู่เพื่อกิน บัดแต่งงานแล้วบัดเนี่ย เอิ้นผัวบ่ได้เอิ้นคือเก่าเด้บัด คนซุมื้อนี้เอิ้นไปทั่วทีป คนอีสานยังคักเลย บ่เคยเอิ้นผัวก็เอิ้นไปทั่วทีป แต่กี้เอิ้นผัวเฒ่าๆ เจ้าๆ ข้อยๆ ผัวเมียนี่กูมึงเลยว่ามีแต่ข้อยและเจ้าสองเฒ่าทั่วชีวัน ซุมื้อนี้เอิ้นนำเขา ซึ่งบ่รู้ว่าของเฮาคือของเขา ของไผเป็นของไผ ซุมื้อนี้เมียเอิ้นผัว พ่อ ผัวเอิ้นเมีย แม่ ผู้ใดเป็นลูก ผู้ใดเป็นลูกโยม คนอีสานบ่เคยเอิ้นเนี่ยนั่นน่ะ แต่ว่าดั้งเดิมมันคนไทยดั้งเดิมเอิ้นผัวพ่อมึง เอิ้นเมียแม่มึง เป็นคำดั้งเดิม เห็นบ่ อ.เจ้าหนังอ่ะ ข้อยก็บ่ได้เบิ่งดอก แต่ว่าข้อยได้ยินฉากนี้อยู่ พ่อมึง พ่อมึง แม่มึง แม่มึง คนสมัยก่อนเอิ้นกันจังซี่ ซุมื้อมาตกซุมื้อนี่บาดนี่ คำว่ามึงเป็นคำบ่สุภาพ เขาว่าเป็นคำหยาบ เลยตัดคำว่ามึงออก เลยเอิ้นผัวพ่อ เลยเอิ้นเมียแม่ นี่คือที่มาเด้อ รู้จักที่มา ทุกเจ้าสิสบายใจ อีกอย่างเป็นหยังคือเอิ้นผัวว่าพ่อ ผู้ชายผัวนี่คือนามพ่อ สิระแวง สิป้อย สิด่า พ่อเฮาเด้อ พ่อเฮาเด้อ เห็นบ่ ยามวันพระหาขันส้มมา ผิดหน่อยก็จึงเป็นผิดหลายเด้ ผิดผัว เมียก็ต้องส้มมา เพราะปากของผู้หญิงมันไวอยู่แล้ว เกิดล่วงเกินหยังกรรม วจีกรรมมโนกรรม เพิ่นจึงให้กราบผัวทุกวันพระ ซุมื้อนี้เหลือบ่บุ ถามแหน่ ผู้ใดยังกราบผัวทุกวันพระนี่ ซุมื้อยกมือขึ้น โอ้ หนึ่ง อันกราบตอนนบก่อน กราบตอนผัวสิเตะบ่รับเด้อ บ่เอาเด้อ ตอนนั้นบ่เอา เอากราบขันส้มมานี่ มีหนึ่งคนเนาะ อีแม่ก็ยังอยู่บ่ เออ สาธุ แต่กี้เพิ่นส้มมา แม่ผู้ขาคือกันเด้ จนเพิ่นตายจากอีพ่อพุ้นแล้ว อีพ่อก็ตายไปแล้ว ยามวันพระเอิ้นลูกเอิ้นหลานมา หาขันส้มมากราบผัว กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ที่ภรรยาและลูกผิดต้องหมองใจ ให้สามีอภัยให้ด้วยเถิด เพิ่นก็เอาขันอันนั้นให้ก็กราบ เพิ่นพากราบก็กราบนำเพิ่น บัดอีพ่อก็ผูกแขนให้ พ่อก็ขอโทษอีแม่คืน ลูกได้เห็นแล้วก็เป็นพฤติกรรมที่ว่า เออ อีพ่ออีแม่พาเฮ็ดซื่อกัน ส่วนสิผิดกัน มันไปผิดกันอยู่ในห้องพุ้นน่ะ เฮาก็รู้นำเพิ่นแล้ว อันซุมื้อนี่ โอ้ย ถามผู้หญิง ส่วนมากบ่ค่อยกราบผัวแล้ว แม่ออก แม่ออก ซุมื้อนี่กราบผัวบ่ มีแต่ส้นตีนน่ะสิทางมันหลวงพี่ว่าซั่นว่า แม่หญิงซุมื้อเก่งเด้ หญิงสิบ่ยอมกราบก้ม สิขึ้นข่มเหงผัว ชายสิบ่ยอมเกรงกลัวลูก สิลื่นความเว้า มันสิเกินความเฒ่า สองเขือพ่อกับแม่ ต่างกระแสเรื่องเว้าบ่ยอมเฒ่าท่อใย เห็นบ่ ซุมื้อนี่บ่ย้าน ฉะนั้นคือกันแล้ว พอเป็นจังซี่ปั๊บขึ้นมาบัดนี้ คนผู้ที่ปฏิบัติ จึงฮู้ว่าอันใดควรเอิ้น บ่ควรเอิ้น อันนี้ไปเอิ้นผัวพ่อ เอิ้นเมียแม่ อันนั้นคนไทยดั้งเดิมเขาเอิ้น เฮาก็เอิ้นเถอะ เป็นการให้เกียรติกัน แต่อันหนึ่งบ่เป็นตาเอิ้นเด้อ อย่าให้ลูกเจ้าของเอิ้นเจ้าของผิด เฮาเป็นคนเชื้อสายคนอีสาน แม่ก็ให้เอิ้นว่าอีแม่ พ่อก็เอิ้นว่าอีพ่อ แม่ใหญ่ก็อีแม่ตู้ อีพ่อตู้ อันซุมื้อนี่จั่งใดให้ลูกเอิ้นเจ้าของ เรียกมามีสิลูก มามี มามี คนจีนเด้อเอิ้นแม่มามีอะ ไปเอิ้นพ่อบัดนี้ ป๋า ป๋านี่ภาษาอีสานแปลว่าหย่าร้างกันเด้ แม่นบ่ ป๋าผัวซะบ่ ป๋าผัวซะบ่ มันกำลังยุให้ผัวกับเมียเขาแยกกันเนี่ยน่ะ ลูกน่ะ อัปรีย์แท้ว่ะ ก็ย้อนพ่อมันสอนแม่มันสอนนี่ล่ะ เห็นบ่ ผิดเพี้ยนไปเบิดแล้วซุมื้อนี่ วัฒนธรรมคนกำลังกลายเป็นวัฒนธรรมสัตว์ วัฒนธรรมสัตว์กำลังกลายเป็นวัฒนธรรมคน แม่นบ่แม่น เอา สิแต่งงาน คนแต่งงานแต่ละเทื่อเนี่ย ไปเอาของสัตว์มาใส่ แต่ว่าสัตว์สิแต่งงานแต่ละเทื่อเอาของคนไปใส่ มีประตูเงินประตูทอง มีหาบแหนแพนด้าม มีขบวนแห่ ลิงสิแต่งงานกันบ่รู้อีโหน่อีเหน่หยังเลย หยอกกันเอาดึกขี้อยู่ในกรงพุ้นน่ะ แห่กันเป็นกลุ่มบักใหญ่ๆ บัดน่ะ มีโห่พร้อม แห่ด้วยดนตรีมโหรีปี่พาทย์ บัดคนสิแต่งงานพุ้นน่ะ ปีนหน้าผาพุ้นน่ะ โคตรพ่อโคตรแม่เป็นกะปอมบ่ซั่นเด้ จดทะเบียนสมรสอยู่หน้าผาภูเขาพุ้นน่ะ งึดคักหลาย บางคู่ดำน้ำลงไป จดทะเบียนสมรสอยู่ใต้ท้องมหาสมุทร เอ๊ะ ฝ่ายใดเป็นป๋าเนาะ แม่นเป็นป๋าบ่ พ่อเป็นป๋าเนาะ เนาะ เฮ็ดไปทั่วทีปซุมื้อเนี่ย บัดนี้วัฒนธรรมกลายไปแล้วบัดนี้ ประเพณีของคนอีสานเริ่มหายไป ไปเอาแบบคนศาสนาอื่นมาใส่บัดนี้ สิแต่งงานแต่ละเทื่อนี่ เฮ็ดแบบศาสนาอื่นเพิ่นเฮ็ดเนี่ย เพิ่นโยนดอกไม้ฮึบ ผู้ใดรับต่อไปก็จะเป็นเจ้าสาวเจ้าบ่าวต่อไป แย่งกันตะพึดตะพือ แล้วก็จะมีผู้หนึ่งมาเว้า คุณจะยอมรับคนนี้เป็นผัวเป็นเมียหรือเปล่า ตกลงกันเรื่องอะไรครับ พระเจ้าเป็นพยาน อันนั้นของเขาเจ้า ของเฮานี่ ประเพณีคนอีสานเนี่ย มีพ่อใหญ่แม่ใหญ่ไปสู่ขอก่อน สู่ขอแล้ว เมื่อได้หมั้นหมายกันแล้ว ก็จะมาแต่งงาน แต่งงานแล้ว ผู้ที่ต้องอธิบายให้เขาเข้าใจ ตั้งแต่ย่างเข้าบ้านผู้ชาย ตั้งแต่ย่างเข้าบ้านผู้หญิง เจ้าเป็นผู้ชายควรเฮ็ดหยัง เจ้าเป็นผู้หญิงควรเฮ็ดหยัง คือหมอพราหมณ์ หมอพราหมณ์เนี่ยต้องอธิบายให้เขาฟังเบิด คือสู่ขวัญ สีสีสิทธิภาพรบวรที่เสนา เตแลงเตโส ไล่ไป ผัวมีนี่กูมึงจะได้ว่ามีแต่ข่อยและเจ้าสองเฒ่าจอชีวัน ยามกินข้าวให้ผัวแพงกินก่อนให้มันเหลือแต่ก้างบานางน้องจังค่อยเล็ม ก็แล้วแต่เพิ่นสิว่าไปแล้ว ไล่ไป เป็นผัวแม่นี่ เปิ้นนี่ เป็นมื้อพระบักบัว มื้อนี่เป็นตู้เก่าเขาบังคับมันไล่ไป คือหมอพราหมณ์ ปลาค่อกั้งเป็นจังได๋ ปลาค่อโตโต มันก็ว่าของเพิ่นไป น่ะ ผัวนอนนำเจ้าจะปากหัว โอ้ย ข้อยเว้าบ่ได้ดอก แกข้อยเว้าเถาะเว้ย ข้อยหยุด โอ้ย มันมีคำเว้าสอน เป็นหยังคือสอน ผู้หญิงผู้นี้อีแม่หมั้นหมายให้แล้ว ผู้ชายผู้นี้อีแม่หมั้นหมาย ทั้งสองฝั่งสิมาให้เป็นคู่ดองกัน เอาผู้หญิงผู้ชายมาจับกัน ผู้หญิงก็บ่รู้ผู้ชาย ผู้ชายก็บ่รู้ผู้หญิงบัดนี้ เพิ่งมาพ้อกันบัด คุยกันอยู่ดอก แต่มื้อนั้นเป็นมื้อเขาต้องมานอนนำกันบัดนี้ ผู้หญิงก็คิดหนักคือกัน โอ้ย มันสิเฮ็ดหยังกูเนาะบัดนี้เนาะ โอ้ยเนาะ โอ้ย เข้าไปในห้องแล้วมันสิเริ่มจังได๋เนาะก่อน โอ้ย กูสิเฮ็ดจังได๋เนาะ โอ้ย ตะ ผู้หญิงก็คิดบ่ได้ ผู้ชายก็เฮ็ดบ่เป็นบัดนี้ โอ้ย กูสิเริ่มจากก่อนจังได๋เนาะบัดนี้ โอ้ย โอ้ย หมอพราหมณ์เป็นผู้เว้าให้ฟัง ว่าเจ้าสิเฮ็ดจังได๋ ผู้หญิงนอนซ้าย ผู้ชายนอนขวา นั่นล่ะ ต้องไปอ่านเบิ่งโลด ทุกอย่างเห็นเบิด บัดซุมื้อนี่ พวกเจ้าไปเบิ่งเด้อ บ้านใดก็บ้านนั้น หมอพราหมณ์ก็บ่รู้ อีโหน่อีเหน่อีหยัง ส่วนมาก เด็กน้อยจักเขาฟังบ่ฟัง บางครั้งเจ้าบ่าวเจ้าสาวนี่หัวสักหัวขวมแล้วมา ยังไปคุ้มสู่ขวัญให้เขา หมอพราหมณ์ก็เมานำเขาบัดนี้ แสนสิ เอาจักแก้วกัน เพิ่นลองคอ ลองคอ นะโมตัสสะ เอา พอ ลองแก้วมันเสียงเสียงมา มาเนี่ยวันหยังวะ ถามเขาอีก ย้อนกลับไปสมัยเก่า ซุมเจ้าถูกสู่ขวัญ สู่ขวัญคนธรรมดาออกจากโรงพยาบาล สู่ขวัญคนธรรมดาไข้ ฟื้นไข้ใหม่ หรือตกรถ หรือนอนแล้วตายคืนหมู่น่ะ คำสู่ขวัญส่วนมากเพิ่นสิไปเบิ่งพฤติกรรมของคนที่เป็นเจ้าของขวัญ เป็นหยังคือว่าเจ้าของขวัญ ไปพ้ออยู่กลางตลาด เอ้า แม่ใหญ่ มื้อวานเจ้าไปตลาดเหรอ โอ้ย กูบ่ได้ไป กูอยู่เฮือน อุ้ย ตาย ขวัญดิบเจ้าไป ได้สวิง ได้ข้าวดำข้าวแดงไปซ่อนละบาด ขวัญเจ้าต้องมา เลยขึ้นมา แล้วจั่งมาสู่ขวัญอยู่บ้านบาด คนมันมาขวัญ มันไปพุ้นแล้วมันก็หายใจหายตัวบาด อีกอย่างหนึ่งบาดเนี่ย ไปเบิ่งคำสู่ขวัญ คำสู่ขวัญนี่มีแต่เอาจากสิ่งที่ซุมเจ้าไปนั่นล่ะมา ซุมเจ้าเคยไปไฮ่ไปนา ทำไฮ่ทำนา ปีใดฝนตกดี โอ้ย มีความสุขอุดมสมบูรณ์ ปีนั้นเนี่ยทำบุญบ้าน มีสู่ขวัญพร้อม ปีไหนฝนตกบ่เต็มที่ แห้งแล้ง ผลหมากรากไม้ก็เป็นหมากเป็นหน่วย ทุกข์หลาย ไข้หัวโขน นอนไข้อยู่ ติดหนี้ปุ๋ย ติดหนี้ส่งลูกส่งหลาน เอานั่นเอานี่มา ไข้นำเฮือน ไข้นำบ้านนำซอง ไข้นำท่งไฮ่ท่งนา หมอสู่ขวัญก็บ่ได้เอาหยังมาไกลเด้ ไปเอานำท่งนานั่นล่ะมาเว้าอะ ได้ตัวนี้มาก็เขียนไว้ ได้ตัวนี้มาก็เขียนไว้ เห็นบ่ เอิ้นขวัญ ขวัญจะไปยืนไห้อยู่กลางดงพงป่า ขวัญจะไปปลูกพลูเป็นงากันดีใด ขวัญจะไปปลูกหมากเป็นใบ ขวัญจะไปปลูกหัวขิงไคเขียวอ่อน ไก่มาซะเด้อมื้อนี้วันนี้ เฮานอนอยู่เฮือน ขวัญสิไปปลูกต้นไม้อยู่ป่าได้จั่งใด เอา คันเว้าตามหลัก มาฮอดไฮ่เจ้าเจ้าของกอคา มาฮอดนาเจ้าเจ้าของกอข้าว ปัดโธ่ คนเด้อ ต้นข้าวมันใหญ่ปานนั้นบ่ บ่แม่นกุดจี่มันสิตำกอข้าวแล้วล้มทวน ข้อยนั่งฟังข้อยก็เครียดไปในใจอยู่ดอก เอ๊ะ มันแม่นอยู่บ่ พ่อใหญ่ลาวเว้ามา ไล่ไปฮอดเล้าข้าว ไล่มาทุ่งสู่ขวัญ ขวัญแข้งไขมาสาลีลาลีไล ขวัญขาไขมาสาลีลาลีไล ไล่ไปจนเบิด ผูกเบิ่งซ้ายให้ขวัญมา ผูกเบิ่งขวาให้ขวัญอยู่ มาเป็นคู่ดองกันตะวันเถื่อนให้ขวัญหมั่น เป็นก้อนหินแข็งให้ขวัญแข็ง เป็นก้อนหินลาด ใหญ่องค์อาจเรียนเสาซีเมนต์ ใหญ่เพียงตอจะได้หัก ใหญ่เพียงหลักจะได้โค่น อย่าได้หล่นมันตอง จะได้มองมันเก่า อย่าเฒ่าเสียสีให้มีอายุยืนยาวได้สั้น 10 ปี อย่าเป็นขี้ฮ้า ฝากปีไปอย่าเป็นตาแดง อมอุอะมุมะบนมา พร่างเป่าลงไป วิดไฟ ซิดไปผู้นั้น ซิดไปผู้นี้ ซิดไปผู้นั้น ให้โชคดีโชคหมาน เพิ่นก็ว่าไปดอก โอ้ย น่าให้ซื้อง่ายขายคล่อง แล้วมันคล่องน้ำไหล กินบ่ไหวใช้มาบดทั้งอนาคตและปัจจุบัน สิทธิ์ใจเด็กน้อย อุดมเป็นพัน สิทธิ์ใจเด็กน้อย ผู้พันก็ไล่ไป ครบปัดทุกอย่างทุกแนว วิดไฟ สุดท้ายท้ายสุด ถามซุมเจ้า ซุมเจ้านี่เคยพ้อไฮ่พ้อนา ไปไฮ่ไปนา ใหญ่นำไฮ่นำนา แต่ลูกหลานซุมเจ้าซุมื้อนี้ มันไปจักเทื่อบ่บัด เจ้าปลุกมันอยู่ หล่าลุกไปนานำพ่อ หล่าลุกไปนานำแม่ คันพ่อปลุก แม่สิมักด่าผัว หล่าลุกไปนานำพ่อ ผู้เมียตบผัวเปี้ย อย่าไปปลุกมัน เฮาทุกข์มาพอแฮงแล้ว ให้มันนอนซะ นอนซะล่ะ พ่อแม่สิไปสองคนดอกนะ มันขึ้นอยู่นำซุมเจ้า บ่อยากให้ลูกยากลำบาก ฮักเขาหลาย อันเณรพระก็ร้อนมาไหนคือกัน มาเฝ้าตั้งแต่หัวแลงพุ้นน่ะ ยังมาแลงมีการเสี่ยงขนมให้ลูกพร้อม เอาละ หิวก็กินแล้วเด้อ ไปยังดอกบวชใหม่พุ้นนะ บวชใหม่ เณรน้อยก็ซื่อๆ ได้ขนมมา คันกินนี่ศีลขาด คันบ่กินไส้ขาด คันกินศีลขาด คันบ่กินไส้ขาด ไส้ขาดต้องไปโรงพยาบาล ศีลขาดต่ออยู่วัดก็ได้ พุ้นน่ะมันว่า ตื่นแต่เช้าเลยต้องห่อเป่าเลย มันเลยบ่อดทนต่อคำสั่งสอน พระเณรซุมื้อเนี่ย ย้อนบางอันซุมเจ้านั่นเป็นผู้ตามใจโพด ตามใจหลาย พอตามใจหลายก็ได้โอกาสต่อบัดนี้ ลูกหลานคือเฮาคือกัน พอตามใจหลายบัดนี้ เฮ็ดหยังก็บ่เป็นบัดนี้ ไฮ่นาก็บ่ได้ไป บ่ฮอดบ่รู้จักซ้ำ อันพ่อใหญ่ตาพราหมณ์ก็ยังไปหลับหูหลับตา เอิ้นแต่คำของเก่ามา ขวัญจะไปยืนไห้อยู่กลางดงพงป่า ขวัญจะไปปลูกพลูเป็นงากันที่ใด ขวัญจะไปปลูกหมากเป็นใบ ขวัญจะไปขวัญแข้งให้มาสาลีลาลีลาด บ่รู้จักเลยขวัญแข้งขวัญขาเด็กน้อย ว่าไปไฮ่ไปนา บ่ฮู้เลย คันสิเอิ้นขวัญใหม่ ให้แต่งตำราขึ้นมาใหม่ ไปเบิ่งเด็กน้อยขี่รถตามหลังมันไป มันไปไสแน่ คันฮู้ว่ามันไปไสแล้ว จั่งมาเขียนเป็นตำราเจ้าของใหม่ ขวัญจะไปยืนไห้อยู่บิ๊กซีโลตัส ขวัญจะไปผูกมัดอยู่ร้านเกมเซเว่นก็ได้ ก็ให้มาซาเด้อมื้อนี้วันนี้ มาไกลสวมหมวกกันน็อกขี่มอเตอร์ไซค์มาค่อยๆ ละตำรวจจะจับ เมาอย่าขับ ง่วงหลับอย่าขับ ไปไม่มั่นใจอย่าแซง ไฟแดงระวังจะปลอดภัย ขับไปจะลงคู ขับไม่ดูจะลงคลอง ขับไม่มองจะขึ้นเกาะ ขับไม่เหมาะจะเป็นผี ขับไม่ดีจะหัวขาด ขับไม่ประมาทจะอยู่เย็น ขับบ่เป็นให้นอนอยู่บ้านซื่อๆ บักสันดานมึงเอ้ย ก็เอิ้นเอาแม่ขวัญบาดเนี่ย ต้องว่าสมัยใหม่เนี่ยเด็กน้อยซุมื้อเนี่ย เพราะคนที่จะสอนลูกได้ต้องดูพฤติกรรมของลูก และสอนให้ถูกระบบด้วย ถามว่าโยมพ่อโยมแม่สอนถืกบ่ หนึ่ง เช้ามืดต้องปลุก สอง ทุกข์มีต้องปลอบ สาม แสดงกิริยาไม่ชอบต้องปราบ สี่ แสดงกิริยาหยาบๆ ต้องปราม แสดงกิริยาไม่งามต้องปล่อย อย่าทำถ่อยๆ ให้ลูกเห็น อย่าพูดความลำเค็ญให้ลูกฟัง ให้สตังค์ต้องตั้งสติ ส่งเสริมความดำริริเริ่มก่อสร้างของลูก ทำถูกต้องชมเชย หมั่นกอดให้เคยเป็นกิจวัตร นี้คือ 11 คุณสมบัติของผู้เลี้ยงลูก อีแม่เฮ็ดจักข้อไป คนโบราณบ่ต้องเว้าหลายปานนี้ ไม้ยอกอไผ่ อีแม่ก่อนสิออกลูก สมัยก่อนออกมาแล้ว คนคันมีลูกผู้หนึ่งสิออกลูกมาสองเทื่อ แม่นบ่แม่นอีแม่ คันเจ้ามีลูกผู้หนึ่งคลอดออกมาแล้ว เจ้าสิคลอดลูกอยู่สองเทื่อ คันเจ้ามีลูกสองคน เจ้าสิคลอดอยู่สามเทื่อ ผู้ลางคน เอ้า อีหยังคือได้คลอดสามเทื่อปานนั้น หนึ่ง เจ้าเบ่งลูกออกมา สอง เจ้าเบ่งน่องคนออกมา รกคนน่ะ เจ้าสิได้เบ่งออกมาครั้งที่สอง แต่ว่ามันง่ายแล้ว ข่อยคือฮู้ปานนั้น สมัยข่อยเป็นคน ข่อยเป็นผู้ซอยหมอ ข่อยเคยเป็นคนอยู่เด้ ตั้งแต่ ป.1 ฮอด ป.6 เนี่ย ข่อยเป็นหมอตาม ข่อยเป็นผู้ซอยหมอ พ่อข่อยเป็นหมอตำแย เป็นกำนัน เป็นหมอตำแยพร้อม รักษาเป็นฉีดยาฉีดหยังให้เจ้า แล้วก็ยาฝนยาหยังอยู่ในยาม ลูกทั้งเบิดมีข่อยล่ะไปนำเพิ่น เพราะว่าข่อยเป็นคนที่ปลุกง่าย บ่ง่ายแล้วตีนปลุก บ่ตื่นก็เหยียบคอข่อยเลยแหล้ว ข่อยเลยได้รู้จักว่าไปนำพ่อคนสิออกลูก มันยากลำบากปานใด ฮ้องอยู่มันปอบเข้า เป็นตาย้านตาย้านอีหลี กลางคืนนี่เนาะ แต่กี้ไฟฟ้าก็มี คือเฮาไต้เทียนอยู่จั่งซี้แหล้ว แต่กี้เป็นตะเกียง เจ้าพ่ออยู่เนาะ เอาต้นอยู่เทิงหมด ตุ้งหลุยตุ้งหลุยตุ้งหลุย ตะเกียงกับตะเกียงน้ำมัน มันก็ย้านก็ไปนำพ่อ ก็พยายามตามเพิ่น ของขลังก็อยู่ในนั่นล่ะ อิหยังก็เด้อ ยาฝนยาหยังอยู่นำ ยาทายาฉีดก็เด้อ อีพ่อลาวก็เข้าไปบุกข้างหลัง ฮ้องบอกให้เอาเบ่ง ชวนเบ่งมาลูก เอาเบ่ง เบ่งลูก เบ่ง เบ่ง ลาวก็เข้าไปส่วนเขา บางคนมันขวางเนาะ ค่อยๆ ไป น้ำมัน คำมันปาดออกมาแล้วก็แม่นต่อบาดนี่ยาย แต่ฮ้องนะ โอ้ย เป็นตาย้านให้ 50-60 บ้าน ต่อๆ กันได้ยินเบิด โอ้ คือจั่งอ้อนวอนคือแม่นาคพระโขนงนี่แม่ออก แต่บ่ได้ออกซื่อแต่พี่มองเท่านั้นล่ะ แต่ก็ฮ้องหาอยู่เด้ ฮ้องหาซื่อพ่อ อีพ่อ ย้านตาย ย้านบ่เห็นพ่อเห็นแม่อีก คนคันมันทุกข์คักๆ คิดฮอดพ่อฮอดแม่เด้อ ฮอด คิดฮอดพ่อ พ่อเขาอยู่ข้างนอก เขาบ่ให้เข้ามาเนาะ ให้เข้าแต่หมอตำแยกับแม่ ผู้หญิงเข้าไปได้ ต้มน้ำต้มหยัง หยิบนั่นหยิบนี่ให้ พ่ออยู่ข้างนอกลูก พ่อไปบ่ได้ สู้ลูกสู้ หันใจลึกๆ ลูก มันบ่เจ็บดอกลูก บ่เจ็บ เจ็บคราวเดียว มันบ่เจ็บ เจ็บคราวเดียว จักเอาจั่งใดพ่อใหญ่นี่ก็เด้อ เสียมันตรงๆ เขาว่าได้ เจ็บอยู่ลูก เจ็บหน่อยเดียว พุ้นน่ะ เขายังว่าอีก บ่เจ็บแล้วลูก เจ็บหน่อยเดียว ลูกก็จักสิเฮ็ดจั่งใดบาดนี้ ฮ้องหาพ่อแล้ว พ่อก็ยังซอยบ่ได้ นึกว่าบ่เจ็บ แต่ก็ว่าเจ็บหน่อยเดียว จักสิเอาจั่งใดบาด ทางผู้แม่ก็เลยฮ้องหาแม่ครั้งสอง อีแม่ แม่ก็อยู่นี่ แม่อยู่นี่ลูก จับมือลูกอะ แม่อยู่นี่ลูก ใจเย็นๆ ลูก ใจเย็น บ่เป็นหยัง บ่เป็นหยัง แม่อยู่ใกล้ๆ อยู่ แม่รักษา คนพารักษา จักแม่นหยังเต็มคอเบิด ของกุงของขลังมา หลวงพ่อจักองค์ใดสิมาซอยก่อนบัดนี้ หลายมาหลายองค์โพด มันสิบ่นิ่งกันบ่บัดนี้ ท่านไปก่อน โอ้ ผมบ่ถนัดเรื่องนี้ โอ้ ท่านไปก่อน อันนี้ข้อยคิดซื่อๆ ดอกยาย ย้านลูกเป็นหยัง เอาของขลังมาเต็มคอลูก ฮ้องหาพ่อหาแม่แล้ว อันที่สามฮ้องหาผัว มันละบ่เป็นตาฟังคือฮ้องหาพ่อหาแม่ การฮ้องหาผัวก็เป็นด่ากันป่อย โคตรพ่อโคตรแม่เลย บักผัวอัปรีย์จังไร เฮ็ดให้กูเจ็บกูปวดแม่มึงเอ้ย ด่าโคตรพ่อโคตรแม่ผัวไป แล้วบ่คิดฮอดมื้อเจ้าของมีแฮงจักหน่อยหรอ คิดฮอดแต่มื้อเดียว โคตรพ่อโคตรแม่มึง ผัวแม่มึงเอ้ย กูบ่เอาอีกแล้ว เทื่อเดียวเท่านี้ หลาบแล้ว ฮ้องว่าบ่เอาอีกแล้ว เทื่อเดียวเท่านี้หลาบแล้ว แต่ก็มีลูกทุกปี ข้อยบ้านนั่นข้อยไปสามเทื่อแล้ว ฮ้องแต่คำเก่า ข้อยก็เลยถามพ่อข้อยว่า พ่อครับ เฮามาสามเทื่อแล้วเด้อครับ บ้านหลังนี้ เพิ่นคือฮ้องว่าบ่เอาอีกแล้ว เทื่อเดียวเท่านี้ เพิ่นคือมีลูกทุกปีซั่นพ่อ พ่อก็เลยประกอบศัพท์ มึงก็อย่าว่าโพดหลาย แม่มึงก็ตั้ง 16 คน ว่าซั่นว่า โยมแม่อาตมามีลูกทั้งหมด 16 คน พ่อเดียวเด้อ แม่เดียวเด้อ 16 เนี่ย อาตมาเป็นคนที่หก อ้ายใหญ่ตั้งแต่สุรศักดิ์ ศักดิ์ชัย ฉวีวรรณ พรสวรรค์ กรรณิการ์ สุริยา กาญจนา ปัญญา รัตนา ชุติดา ไล่ไปฮอดน้องหล่าบักปัญญาพุ้น เดี๋ยวนี้เหลือเก้านะ โอ้ เหลือแปด พี่ชายเพิ่งตายหว่างปีหว่างใดน่ะ บ่แม่นปีดอก 2 เดือนที่แล้วน่ะ ไปเป็นภารโรงอยู่เกาะสมุย เอาศพมาเผาอยู่กาฬสินธุ์ มาบ้านพี่นางอยู่หั่นพอดี แต่เดี๋ยวคือว่าสิเผาอยู่พุ้นล่ะ แย่งศพกัน แย่งไปแย่งมา ก็เลยว่า ดีแล้วล่ะ เพิ่นนั่นโลด เอาไปเผาโลด เพราะคันบ่ดีว่าเอาโคตรพ่อโคตรแม่เชื้อสาย มึงก็เอาไปเผาเองเด้อ อันนั้นเพิ่นซัง อันนี้เพิ่นก็เอาศพมาเผา เพิ่นฮัก ก็สิบ่ฮักแน่เนาะ มันก็สิบ่มีหยังตามมาหลายอย่างอยู่เนาะยาย ก็ศพมันก็มีคุณค่าเด้ ตายแล้วก็ยังเฮ็ดนั่นเฮ็ดนี่ไว้ให้ลูกให้หลานอยู่นะ ก็เลยว่าเอาดีแล้ว ดีแล้ว ให้เพิ่นเอาไปเถอะ ก็เลยได้ไปอยู่นำพระเจ้า ไปอยู่ 2 คืน เทิงไปเทศน์ไปสวด เทิงจัดการหยังให้เรียบร้อยเบิดนะ บัดนี้มาคิดถึงว่าคนสมัยก่อนยามคลอดลูก คลอดสองคนออกมาต้องเบ่งสามเทื่อ เบ่งสามชุด ก็คือน้องคนออกมานำ รกออกมา พอได้รกแล้วบัด เพิ่นก็แบ่งรกออกเป็นสี่ส่วนในคนสมัยก่อน ส่วนที่หนึ่ง มัดใส่ผ้าซิ่น เพิ่นสิมักมัดใส่ซิ่น ที่มันตำแล้วมันฉีกออกไป เอาไปใส่น่ะ เหลือตรงสุดท้ายที่พับๆๆไว้น่ะ ใกล้ๆฮูกอะ แต่งเป็นสี่กองแล้ว เอาไปฝังไว้สี่หม่อง หนึ่ง ขี้ไฟ สอง บันไดบ้าน สาม จอมปลวก สี่ ไปฝังไว้ใต้กอไผ่ แม่ใหญ่เคยเห็นบ่ เอ้า หรือบ่ได้เบ่ง แม่ใหญ่ไปออกโรงพยาบาลบ่ เออ ได้ไป ได้เฮ็ดคือคนโบราณบ่ ฝัง ได้เอาใส่แฮ่ไปฝังบ่สมัยก่อน ฝังอยู่บ่ เออ เพิ่นไปฝังไว้จอมปลวก เป็นหยังคือเอาไปฝังไว้ใต้จอมปลวก แม่พ่ออยากให้ลูกทุกคนได้ตัวอย่างปลวก บ่แม่นไปเจาะเฮือนคนเด้ บ่แม่นไปกินต้นไม้เด้ ไปกินเสาเฮือน ไปกินพุ้นน่ะคือขาง บ่แม่นเด้ ก็คือ ปลวกมันเป็นสัตว์สามัคคี และมีน้ำใจ สองอย่างนี่ พ่อแม่อยากให้ลูกได้สองอันนี่ของปลวกนี่ หนึ่ง สามัคคี เป็นหมื่นๆ แสนๆ โตอยู่ในป่า กำลังกินใบตอง กำลังกินหญ้า กำลังกินขอนไม้ เสียง แม่ใหญ่หนึ่งไปแหย่ไข่มดแดง แล้วไปเก็บเห็ด เหยียบใบตอง แคะ ปลวกทั้งเบิดเงียบกิ๊บ บ่มีโตติงจักโต ข้อยละงึดคักหลาย นี่มีระเบียบวินัยโคตรเลย ทหารมาเก่งแล้ว เขาก็ยังว่าสู้ปลวกบ่ได้ อีหลี ทหารยังมาซ้ายหันขวาหันบ่ถืกเด้ ทหารใหม่อ่ะ อันนี้ปลวกใหม่ปลวกเก่านี่ กิ๊กอัด เงียบกิ๊บ ข้างเทิงหลังแม่นขี้ดิน แบกขี้ดินสิไปเฮ็ดโพน ซึ่งคำว่าโพนบ่มีในพจนานุกรม คนหาบ่รู้จักโพน เป็นหยังคือว่าบ่รู้จัก คนไทยบ่รู้จักโพน แต่คนอีสานรู้จักโพน คือคนซุมื้อนี่ไปยืมของวัด ผู้ดีเป็นผู้ไปเอา ผู้เมาเป็นผู้ไปส่ง ของบ่ครบจักเทื่อ เก้าอี้ก็ขาหัก เต็นท์ก็คนละขา หม้อก็บุ้ม ยิ่งเป็นวัดป่าเฮาจังซี่ คันมีของให้ยืมนี่ระวังเด้อ คันผู้ดีเป็นผู้มาเอา ผู้ดีกูต้องมาส่ง อันนี้ส่วนมากผู้ดีเป็นผู้มาเอา ผู้เมาเป็นผู้มาส่ง บัดมาเอานี่บอกให้เฮาไว้อย่างดี หลวงพ่อยืมเต็นท์สองหลัง ยืมถ้วยอย่างละ 500 เก้าอี้อีก 500 โต คนสิมาหลายเด้อข้าน้อย เขียนไว้สองแผ่น แผ่นหนึ่งเอาไว้พระ ให้พระได้ตรวจสอบ แผ่นที่สองเจ้าของเอาไว้ เพื่อจะตรวจสอบมาส่ง อันไหนฮ้างอันไหนเสีย ก็ได้ซื้อให้วัด เพราะเป็นสมบัติส่วนกลาง อันนี้ยามมาส่งบัดนี้ผู้ดีกลายเป็นผู้เมา เอ้ย ว่าแม่บ้านเหรอ เจ้าของวัดนำกันก่อน หลานกำลังสิกลับกรุงเทพฯ มึงอย่าฟ้าวไปเอาหลาน ขับรถไปส่งของอยู่วัดก่อนเด้อ ซอยลุงก่อน ครับลุงครับ บักนี่ไปใหญ่อยู่กรุงเทพฯ ภาษาอีสานลืมหมด ไปเอาภาษาไทยมาเว้า ครับครับ ผมจะขับให้ลุงบอกทางนะครับ ไหวไหมล่ะหลาน ไม่เป็นไรครับ ผมกินแค่สองขวด ผมทนได้ครับลุงครับ ไม่เป็นไรครับ มาส่งบัด วัดกับเฮากับวัดป่าคือว่าน่ะ ต้นไม้หลาย พอลุงงานเดี๋ยวลุงจะลงบอกถอยนะ ถอยเต็มที่เลย ถอย ถอยมา ถอยมา หลานก็ใส่เกียร์ถอย ไปเห็นโพน ลุงน่าสิห้ามจังเสีย กลับบอก โพน โพน มือขวกให้รถมา ปากฮ้องโพน นึกว่าหลานสิฮู้ หลานบ่เคยได้ยินคำว่าโพนจักเทื่อ นึกว่าผล ผล ซัดเต็มที่เลย ผล ผล ถังเบิดแฮง ตึง เก้าอี้คุถังกะละมังลงอะหยะ เก้าอี้ก็ขาหัก หม้อก็บุ้ม กระโถนก็บุ้ม เต็นท์ก็บะเลงเบงงังอยู่ว่าเนี่ย จอดรถได้กึก ลุงทำไมไม่บอกว่าจอมปลวก ทำไมลุงมันมีจอมปลวก ทำไมบอกว่าโพน บ้านกูเรียกโพน กูห้ามมึงแล้วว่าโพน ลุงห้ามทำไมกวักให้ผมถอย กูลืม เอาไงล่ะลุง เก้าอี้ขาหักตั้งหลายตัว หม้อก็บุ้มเลย ทำไงล่ะลุง คุณลุง ไม่เป็นไรหลาน ของวัด จึงบ่แปลกใจของวัดเป็นหยังคือบุ้ม นั่นคือหยัง แต่ว่าปวกกลับมีวินัย ย่างจังใด ยืนจังใด พอเงียบกิ๊บ มันมีโตหนึ่ง เขาเอิ้นพญาปวก ไปจอบเบิ่งเด้ออีแม่เจ้า ใหญ่ปานนี้ซุมเจ้าเคยไปจอบบ่ ข้อยนี่แม่เบิ่งอยู่ในป่าบักคักเลย จนลูกน้องข้อยว่าเอิ้นข้อยด็อกเตอร์ปวก ข้อยอยู่เรียนรู้ปวกนี่ ข้อยว่าผู้เฒ่าสิตั๋วกูแท้บ่ เพราะผู้เฒ่านี่ตั๋ว แต่กี้ตั๋วคักตั๋วแน่เด้ แต่สมัยเป็นคนข้อยเป็นคนขี้หนาวเนาะ ยามหนาวๆ ข้อยบ่อาบน้ำเด้ ผู้เฒ่ามันก็บ่ให้ข้อยอาบน้ำ ข้อยก็ "โอ้ บ่เอา มันหนาว มันหนาว บ่เอา มันหนาว" ผู้เฒ่ามาตั๋วข้อย "มันหนาวแต่ขันแรก ต่อไปมันก็บ่หนาวดอก" พอรู้ว่ามันหนาวแต่ขันแรก อ้าว เข้าท่า ข้อยเลยตักขันแรกถิ่ม ตักขันสองมา โห แม่งหนาวคือเก่า ตั๋วเฮาเสย บอกเขาว่าหนาวแต่ขันแรก เขาก็ตักขันแรกถิ่มตั๋ว หวังว่าขันที่สองคงสิบ่หนาว หนาวคือเก่า นั่นคือกรรมวิธีการคิดตั๋วของผู้เฒ่า อันนี้คือกันแล้ว ปวกนี่ โอ้โห ข้อยไปเมฟเบิ่งนี่ มันมีตัวหนึ่งใหญ่กว่าหมู่ เขาเอิ้นพญาปวก ใหญ่แล่นมา อันบักนี่สิแล่นเร็ว แล้วก็บ่แบกของนำหมู่ มันมีลูกน้องแบกอยู่แล้ว แล่นตึ๊ดๆๆ พอแคกเงียบกิ๊บ ปวกทุกตัวขี้ดินอยู่ข้าง อยู่ปากอะ พอปวกเงียบกับ พญาปวกค่อยๆ เยงขาขึ้น เหลียวไปมา บ่มีหยังเกิดขึ้น เหลียวไปเหลียวมาแล้ว เอ้า มันบ่มีหยังตัวนี้ พอหุบขาลงเท่านั้นล่ะ บ่ได้เป่านกหวีด บ่ได้ฮ้องเด้ ข้อยก็พยายามฟังอยู่ เสียงปวกมันต้องปี๊ดปี๊ดปั๊บปั๊บ มันมีนกหวีดบ่ มันจัง พอปวกใหญ่ พญาปวกหุบลง ไต่ต่อไป ข้อยก็ลองเฮ็ดใบตองอีก แค่ มื้อนั้นข้อยทดลองมันอยู่ห้าเทื่อ มันก็สิด่าโคตรแม่ข้อยอยู่ดอก คิดว่า มักโตเก่านั่นล่ะ บาดนี้พญาปวกยกขาขึ้นอีก มันสิเบิ่งแต่ท้ายแถวฮอดสุดท้ายกักมันสิเห็นเด้ พอหุบตัวลงเท่านั้นล่ะ ย่างต่อก็ นั่นคือความมีวินัย แต่เด็กน้อยซุมื้อถามว่ามีวินัยบ่ แต่กี้อีแม่พยายามสอนลูกให้มีวินัย แม่นบ่แม่น ยามสินอนนอนยาก มึงจะออกยากเด้ ยามมันไห้บ่นอน แม่ฮ้องกินตับเด้ล่ะ เว้าปั๊บมาฮ้องใกล้ๆ อู่ อู่มันเป็นผ้าขาวม้า มันบังอยู่แล้ว มันบ่สอดคือผ้าขาวเฮา โม โม ลูกได้ยินเสียงแมวใกล้หูไห้ อย่าไห้ลูก อย่าไห้ลูก แม่ไล่มาแล้ว แม่ขามาแล้ว แม่ขามาแล้ว ไปแม่ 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 ไล่คือดอก ลูกบ่ได้ยินเสียงแมวบัดหลับ ย้านแมวโฮง ย้านแมวเป่า ซุมื้อบอกบ่ได้ อย่าไปเฮ็ด มึงจะว่าง่ายเด้ แม่โมแม่เป่ากินตับเด้ ลุกขึ้นจากอู่เลย จักโต จักโต มันมาจักโต แม่โพง อยู่ไส พุ้นนะ ถามหาแม่โพงแม่เป่า บ่แม่นมันฉลาดขึ้นเด้อยาย เด็กน้อยมี IQ EQ MQ อันนี้แปลให้ง่ายๆ IQ ความฉลาด มีมาจากพ่อจากแม่เป็นผู้ปลูกฝังครั้งแรก เป็นครูคนแรก ครูคนที่สองอยู่โรงเรียน ครูคนที่สามก็คือพระเจ้าพระสงฆ์ เนี่ย พวกเขาผู้ปฏิบัติธรรมเนี่ย ไปสอนเขาอันใดดีบ่ดี อันใดถืกบ่ถืก อันนั้นคือครูผู้สอน ครูของประเทศชาติคือพระเจ้าอยู่หัว ครูของโลกก็คือพระพุทธเจ้า ครูของจักรวาล นั่นคือผู้สอนตามระดับขั้นตอน แต่ว่าเด็กน้อยซุมื้อนี้บัดนี้ คันบ่ขยายความคือคนสมัยก่อน มันบ่ฉลาดคือคนสมัยก่อนเด้อ เห็นพระยกมือขึ้นสิ ยามมื้อเช้าพระมาบิณฑบาต แม่ก็สิใส่บาตร พ่อสิใส่บาตร ทุจ้า ทุจ้าลูก ทุจ้า ลูกบ่รู้เลยว่าทุจ้าคือหยัง ลูกเข้าใจว่าพระคือตัวทุจ้า มื้อหลังแม่ท่าทำงาน เห็นพระมาบิณฑบาต แม่ก็ทำงานเสย แม่ ทุจ้ามาแล้ว พระเลยกลายเป็นตัวทุจ้า นั่นย้อนเฮาบ่ได้สอนเขา ทุคือสาธุ แปลว่าดีแล้ว แปลว่าดีละ สิ่งที่ยังเครื่องความสำเร็จให้สำเร็จได้ สิ่งที่คุณปรารถนาแล้วจงสำเร็จ แต่กี้ให้พรก็บ่ได้ให้หลายคือซุมื้อดอกแม่ เอวังโหตุ พระว่าส่ำนี้ นี่ถามอาจารย์มหามันนี่ก็ได้เนี่ย อาจารย์มหาลูกแก้วเนี่ย เพิ่นหลุดบาลี เพิ่นรูดเบิดจน โอ้ย มันสอบได้สองเทื่อแล้วมั้ง ประโยค 9 นี่ก็ได้ ประโยค 8 ประโยค 9 นี่ กลับไปสอบใหม่ก็ยังสิได้อีกอยู่เด้อเนี่ย เห็นบ่ เอวังโหตุ ให้พรส่ำนั้น คำถวายทานก็บ่หลายคือซุมื้อนี้ซ้ำ ซุมื้ออย่าพยายามเว้าหลายๆ สงสารพระ อิหยังที่ตักใส่ในบาตรขึ้นอืดเบิดเลย โอ้ย จักสิเอิ้นมาหยังแหน่ โคตรพ่อโคตรแม่เฮา พี่น้องเฮา เอาไว้พอดีพอดีก็พอแล้ว ซึ่งพระก็บ่มีผลประโยชน์หยังนำซุมเจ้าเลย บ่ต้องว่าหลายดอก แม่นบ่แม่น เอา มีแต่ว่าผลประโยชน์ของซุมเจ้าเด้ ข้าแต่พระสงฆ์ผู้เจริญ ขอพระสงฆ์โปรดทราบ เพิ่นก็ไล่ไปเนาะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายซึ่งภัตตาหาร คันแม่นผู้ตายก็ซึ่งมตกภัตตาหาร หรือว่าอาหารของผู้ตาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์และความสุข เบิ่งว่าเพื่อประโยชน์และความสุขแก่ผู้ใด แก่ข้าพเจ้าทั้งหลาย นั่น มีพระบ่ ยังบ่พอได้บ่เนี่ย แก่ข้าพเจ้าทั้งหลาย และญาติของข้าพเจ้าทั้งหลาย พระก็ลุ้นอยู่ กูอยู่อันดับใดเนาะ กูสิได้นำโยมบ่เนาะ และญาติของข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ จบก่อนก็มี อันแม่มันเป็นตาซังคักบาดเนี่ย ขอพระสงฆ์จงรับ เอา รับบ่รับก็เรื่องของข่อยตั๊ว อย่ามาบังคับ อันนี้บังคับพระทุกช็อตเลย ขอพระสงฆ์จงรับ การใส่คำว่าจงมันเป็นเหตุของการบังคับนะ จง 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 แต่กี้ถวายทานบ่ได้ว่าหยังหลาย ผู้ถวายทานคนแรกแก่เขาก็คือพระเจ้าพิมพิสาร อิทังโนญาตินังโหตุ สุขิตาโหนตุญาตโย มีส่ำนี้ ขอบุญที่ข้าพเจ้าทำนี้จงถึงแก่ญาติของข้าพเจ้าทั้งหลาย ส่ำนั้นฮอด ผู้ใดที่เคยร่วมนำเฮามา เคยทำบุญร่วมชาติ ตักบาตรร่วมกัน ปลูกดอกไม้ร่วมต้น สร้างกุศลร่วมกันมา ได้เบิด อันซุมื้อนี่จักมันหยังเป็นหยัง เปตานัง สัพพสัตตานัง ยักษ์ตัวน้อย ยักษ์ตัวใหญ่ แมลงตัวเล็ก ไล่ไปเบิด สิจบก็บ่จบบัดนี้ ไล่ไปต่อบท 2 บัดนี้ โอ้ย ทีแรกก็ตักพอดีพอดีอยู่ดอก ก็กินข้าวปุ้นกับตำบักหุ่ง แล้วเขาเลาะซองโปนไปพอดีเคิ่งบาตร บัดพอจบแล้วเปิดบัดน่ะเกือบล้น พระก็เบิดคำสิเว้าคือกัน ซดเส้นข้าวปุ้นก็ขึ้นอืดละบัดนี้ สงสารพระแหน่ ถ้าแม่นสิพิจารณาเนี่ย สมมุติว่าเพิ่นสัมโมทนียกถายามมื้อเช้านี่ เฮาก็จั่งไปตำบักหุ่ง สมมุติว่าเพิ่นจบปั๊บก็ตำถ่าเลย มันจั่งบ่ขึ้นอืด ถ้าอยากให้พระฉันแซ่บๆ เด้ ส่วนมากเฮาก็บ่คิดถึงพระหรอก ยามกินของแซ่บ เพียงยามบ่แซ่บไปคิดฮอดพระ แกงผักขี้เหล็กได้ แม่ก็ไปปรุง ซิม นัวแล้ว ก็เลยสิเอาถ้วยมาตัก ผู้ลูกก็นึกว่าแม่บ่ทันได้ปรุง ตักเกลือใส่อีกซ้อนหนึ่ง สองซ้อน ลูกซ้อน แม่ซ้อน พอซิมบัดนี้ อ้าย คือเค็มแท้วะ ผู้แม่ เอ้า เค็มจั่งใด แม่ปรุงว่าไหนน่ะ พอดี พอดี ข้อยปรุงอีก แม่ อ้าย มึงให้ปรุงจั่งใดอีก ก็ตอน ข้อยนึกว่าเจ้าบ่ทันได้ปรุง ผู้ลูก ว้าย เค็ม ถิ่มซะแม่ เทถิ่ม เดี๋ยวข้อยจะจับมาแกงใหม่ดอก ไปหามาแกงใหม่ ผู้แม่ อย่าเทถิ่ม เอาเป็นโตมา ตักไปถวายพระอยู่วัด เว้าปานพระสิบ่เค็มบัด ไปปั๊บสองถาดใหญ่ๆ เนาะ หลวงพ่อกับแข้วบ่ค่อยมีครบบัดนี้ยาย หล่นไปหลายอันแล้ว ฝาแอ้มเฮียนเริ่มออกแล้ว สองแถวแรก แล้วท่องนะโมมันยังออกเบิดเนาะ นะโมตัสสะมันน่ะออกจวนหมดเนาะ ได้แกงบักขี้เหล็ก โอ้ โยมก็เฮ็ดถืกใจแท้เนาะ มื้อนี้เนาะ ได้ซ้อนบักใหญ่ซดเลยบัดนี้ยาย ถ้วยนั้นถวายหลวงพ่อเลย เกลือแท่ง เกลือทั้งสองซ้อน เอาคิดเอาซึ่งจอก อุ๊บ อื้อหือ ได้กระโถนยาย กำลังสิมาม้วนถิ่ม ผู้โยมก็ บ่แซ่บติ มันบ่คุ้นกับพระซะ เพิ่นเคยกล้าเว้าแบบนั้นนะ แบบคุ้นเคย บ่แซ่บติ ค่อยๆ เอาลงทีละหน่อย หน่อย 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 ลำเลียงเกียร์ลงทีละหน่อย คำสองถิ่มซ้อนเลย อย่าได้เจอกันอีกเลยชาตินี้ จำไว้บาดนี้ โยมเห็นพระจำ คือบ่คุย คือบ่ซดขะน้อย ทางผู้พระ ย้านมันเบิดไว เห็นบ่ อย่าว่าแต่แกงเนาะ อันเนี้ย บักขี้เหล็ก เด็กน้อยคือกัน แม่นบ่แม่น เอา คันลูกผู้ใดสมองดีๆ เว้าง่ายๆ ซุมเจ้าบ่ค่อยปล่อยมาหาพระดอก มาก็มาแต่ตอนเด็กน้อยเป็นตาฮัก พามาสวดมนต์ได้ บัดใหญ่เป็นหนุ่มเป็นสาวแล้วปล่อยหนีเบิด ไปเป็นครูเด้อลูกเด้อ ไปเป็นแพทย์ ไปเป็นหมอ ไปเป็นนิติศาสตร์ เป็นสจอกสจ๊วตเด้อลูกเด้อ เคยมีบ่ บวชลูกเด้อ บวชเด้อ เป็นคนสืบทอดศาสนา คนสมองดี เรียนดี บ่แม่นว่าสิเขามาบวชได้ง่ายได้ยาย สุดท้าย ท้ายสุด สิมาขัดมาเกลาได้เป็นพระได้ บ่แม่นเรื่องธรรมดาเด้ สุดท้าย คันบักใดมึนๆ บัดมาแล้วยาย เมาเหล้า ติดยาบงยาบ้า มาแล้ว หลวงพ่อ ข้าว่าสิบวชลูกตาย มันติดเหล้า เมื่อวานก็เตะดูกส่วงเขาหน่อย กระดูกส่วงเขาหน่อยหักสองซี่ ว่าสิมาบวชนำหลวงพ่อ ขนาดแม่มันยังเตะ พระเป็นพ่อมันติบัด เกิดพระผิดใจมันสิบ่เตะพระบ่บัดเนาะ มึงอย่าเว้าหลายเด้อเจ้าว่าเตะดูกส่วง แต่แม่กูก็เตะมาแล้ว เออ คันว่าเป็นมวยสิมันซ้อมติยาย เนี่ย คันเด็กน้อยหยอกกันอยู่ในบ้านเนี่ย ซุมเจ้ากะด่าบ่สอนแทนพระ สอนก่อนติยาย เริ่มจากพ่อจากแม่ แล้วส่งไปให้พระเจ้าพระสงฆ์ สืบเนื่องสืบต่อ อันนี้บ่ได้สอนแล้ว สมมุติหยอกกันอันสิแตกหยัง กูจะไล่นอนบ่หลับ หนีซะแม่ ไปหยอกกันอยู่ในวัดพุ้นน่ะ ไป เว้าปานพระบ่มีหูบัดนี้ ซุมื้อนี้ใครอยู่ดอก วัดเฮามันไกล ไกลบ้านอยู่นี่ ส่วนเขาสิเอามาได้นี่โดนเติบ คันวัดใดอยู่ในบ้านนี่ ลานวัด ลานกีฬา ลานธรรม พุ้นแล้วยาย ไปเล่นเปตอง ไปเล่นฟุตบอล ไปหยังอยู่ในวัดบัด อบต. กับโตดีให้นะ อบต. นี่ย่อมาจากเอิ้นบ่ติง ยามมีปัญหาเนี่ยเอิ้นบ่ค่อยติงยาย นะ เอิ้นเท่าใดก็บ่นั่น ท่าน อบต. น้ำคือบ่หลาย ผมกำลังส่งเรื่องอยู่ครับ สุดท้าย ท้ายสุดมาเปิดไฟ เก็บอยู่ อบต. เด้อ ไฟอยู่วัดเปิดฟรีเลย เด็กน้อยมาเล่น เล่นมันเล่นบ่เซายาย เบิดคืนซอดแจ้ง โยนเปตองอยู่หั่นล่ะ เหล็กตำกัน มันบ่แม่นเสียงค่อยๆ เนาะยายเนาะ พระก็เริ่มสวดมนต์ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ อิติปิโส เอาอยู่หั่นแล้ว โอ้ย นั่งสมาธิไปตั้งมาได้ สะเดิดปานนั้น พระก็บ่จ่มดอกยาย สุดท้าย อาทิตย์หนึ่งผ่านไป นอนก็บ่หลับ ตาตูบตาโปปานหมีแพนด้า บรรยายซ้ำเบิด ย้อนนอนบ่อิ่ม พระก็เลยคุยกัน เอาจั่งใดล่ะ คันเฮาไปว่าไปห้ามเขา อบต. เขาก็สิฮ้ายให้เด้ เฮาเปิดวัดให้เขาแล้ว เขาบ่ให้เขาไปเล่นอยู่นี่ เขาสิเขาเล่นอยู่ไส บ้านเฮาที่มันบ่ค่อยมีปานใด หลวงพ่อก็ไปบอกเวลาเขาก็ได้ตั๊ว ข้าน้อย เอาจั่งซี้ซะ ข้าน้อยสิเขียนจดหมายไว้เด้อ เลยเขียนแผ่นใส่กระดาษ ผ้าขาว ผ้าบังสุกุล ห้ามเด็กเล่นเปตองในบริเวณวัดตั้งแต่เวลา 4 ทุ่มเป็นต้นไปถึงสว่าง เออ มันเงียบไปยาย โอ้ ได้ผล เด็กน้อยบ้านเฮาก็รู้จักความ สมกันได้รับการศึกษา โอ้ แน่นอน แน่นอน ครูสอนพ่อแม่สั่งแน่นอน แน่นอนแท้ ตื่นเช้าพระกำลังสิออกบิณฑบาต ยิ้มนั่งสมาธิแซ่บ สวดมนต์แซ่บ เด็กน้อยบ่เล่นเปตองรอบดึก เห็นป้ายหนึ่งอยู่หน้าวัด ห้ามพระบิณฑบาตนอกบริเวณวัด ตั้งแต่เวลานี้จนถึง มันเอาขึ้นหนักเลยยาย คันบ่ให้พระบิณฑบาตสิหากินไสล่ะบัดนี้ นั่นมันตัดทางกินของพระเนี่ยนะยาย นี่คือคนบ่เข้าใจ ฉะนั้นแม่จึงต้องการสื่อสารอยากให้ลูกนี่เป็นคือปวก มีวินัยและมีน้ำใจ น้ำใจมีตอนไหน น้ำใจมีตอนไหน ตอนนี้แม่พ่อโยมสู่ผู้สู่คนที่มาร่วมกันอยู่นี่ ต่างเป็นคนมีน้ำใจเด้อ ถือว่าเป็นรุ่นแรกที่อาจารย์มานุแก้วเพิ่นพามาบุกเบิก เนี่ย ขนาดเริ่มแรกก็ยังส่ำนี้นะเนี่ยนะ ไกลโคกไกลป่า ไฟก็ยังได้ บ่แม่นไฟปั่นซั่นตินี่ก็เด้อ แม่นบ่ อุ่นนะ โอ้โธ่ โธ่ แต่ว่าปั่นบ่ปั่นบ่มีปัญหาดอก สมัยครั้งพุทธกาลนี่บ่มีไฟสะดวกสบายปานเฮาแล้ว แสงไฟสว่างตา แต่แสงปัญญาสว่างใจ ฉะนั้นแม่พ่ออยากให้ลูกเป็นคือปวก ย้อนมีน้ำใจและสามัคคี น้ำใจมีตอนใด ปวกตัวใดแก่ แบกก้อนหินไปเฮ็ดโพนบ่ไหว แลบลิ้นบ่มีน้ำลาย ตาย ขี้หินทับตาย ล้มทวนตาย เบิ่งข่อยยาย พระเพิ่นสิกลับบ่องนอน สุดท้าย ปวกโตหนึ่งแล่นมา คันแม่นมูลนิธิ หรือแม่นโรงพยาบาลก็รถแอมบูเลนซ์แล่นมา อันพาหลวงปู่ไปเด้อ เพิ่นเห็นฮุ่งบ่น้อ พักผ่อนซะหลวงปู่ ค่อยๆ ย่าง โอ้ ใครอยู่ล่ะ มีคนโซมอยู่ แต่ว่าบางคนก็โซมจั่งซี้ล่ะยาย แต่คันหมาว้อไล่แล่นหันก็พวกขาดีเลย ข้อยเห็นมาแล้ว ขึ้นภูกระดึง กระดึง หลายปีแล้วละ ตั้งแต่พาหมู่ขึ้น หมู่เลยมาจากกรุงเทพฯ หมู่พระไปเรียนอยู่กรุงเทพฯ เขาจะเฮ็ดวิจัย กำลังเฮ็ดวิจัยด็อกเตอร์เรื่องกระเช้าขึ้นภูกระดึง ว่ามันส่งผลข้างเคียงอะไรบ้าง และขึ้นไปนั่งเบิ่งหม่องครูบาอาจารย์ หลวงปู่มั่น หลวงปู่หยัง เพิ่นไปปฏิบัติธรรม ไปเบิ่งถ้ำข้าวสารหินหยังข้างในเลย พุ้น ผาลมสักไปพุ้น ก็เลยบอกว่าให้ท่านนี่แหละ ท่านมหาสุริยานี่แหละ ขึ้นบ่อยแล้วก็อยู่บ่อย รู้จักทุกทิศทุกทาง นำทาง ข้อยเลยเป็นผู้นำทางขึ้น เข้าป่าเขาก็ให้ข้อยเข้าก่อนหมู่ ออกจากป่าเขาให้ข้อยอยู่สุดท้าย นิสัยแท้พระนี่ก็เลย ไปเจอช้างยาย ช้างมันป่าปิด เขาห้ามเข้า แต่ขอเจ้าหน้าที่ว่าไม่เป็นไร อาตมาจะดูแลกันเอง ยามมื้อคืน ช้างฮ้องอยู่ถ้ำพระ อ้าว ฮ้องพระองค์หนึ่งอยู่ในเต็นท์ ย้านแฮง บ่เคยได้ยินจักเทื่ออยู่ในเมืองกรุง โดดเบิดแฮงยาย ตก ขาหัก ได้เอาไม้มาดามขา ย่างเคเยะเคเยะสักขาจั่งซี้แหม บัดนี้ออกมาไปเจอช้าง มันบ่ได้ไล่พระดอก แต่มันฮ้อง มันเห็นพระมันก็ตกใจ พระตั้งเก้ารูปเนาะ มันก็ฮ้องเอิ้นหากัน ช้างอีก 20-30 ตัว โว้ย เบิดแฮง แล่นยาย องค์ที่มีกล้องในคอตั้งสองกล้อง แล่นไปเทิงฮ้องพร้อม เอาช้างมาถ่ายกล้อง เอาช้างมาถ่ายกล้อง ต้องเอากล้องไปถ่ายข้างช้าง อันนี้เว้ากลับกัน แล่นเกิบก็บ่เอา องค์สองก็แล่นนำ เห็นช้าง องค์สาม องค์สี่ ข้อยบ่แปลกใจจักองค์ มาแปลกใจองค์ที่แปด องค์ที่ข้างหน้าข้อย ขาหัก ว่าช้างไล่ยาย แล่นหันกับพวกขาดี ข้อยงึดคักหลาย อันนี้เรื่องจริงเด้เนี่ย เพิ่นก็เป็นศิษย์พี่ข้อยนี่ล่ะ เดี๋ยวนี้เป็นครูสอนอยู่โรงเรียนภูเรือวิทย์ เป็นรองเจ้าอำเภอภูเรือตะกี้ สึกออกไปเป็นสอบเป็นครู ได้เป็นรอง ผอ. อยู่นั่นมั้ง เดี๋ยวนี้ก็ได้ องค์นี้ขาหัก ย่างเคเยะเคเยะ แล่นหันกับพวกขาดี ข้อยก็ทีแรกก็ว่าสิบ่แล่นดอก มันสิเสียสมณสารูป แต่คันข้อยบ่แล่น ข้อยก็สิบ่ได้ความสามัคคี สงฆ์ก็สิลงโทษข้อย ว่าบ่มีความสามัคคี ข้อยก็หยิบเกิบได้ทุกองค์ ก็แล่นหันกับพวกนั้นบัด สุดท้ายไปตั้งไกลเติบ ช้างมันก็ไปเพราะมัน พระก็ไปเพราะพระบัด ข้อยเพิ่งรู้จักว่า เหตุการณ์ที่ชุลมุนจั่งซี้ สามารถเฮ็ดให้คนขาบ่ดี แล่นหันกับพวกขาดี ส่ำกันกับพวกเล่นไพ่เล่นไฮโล ตำรวจอ้อมจับ 12 13 14 ไม่มีปัญหา ตำรวจให้เล่นได้ สงกรานต์บางบ้าน เขาก็ไม่จับ ก็มันเยอะเกินไป ไม่รู้เขาจะดูแลยังไง แต่พอเล่น 16 17 18 ยาวเลยบัด ตำรวจประกาศขึ้น ที่นี่เจ้าหน้าที่ได้ล้อมตำรวจไปหมดแล้ว โปรดมอบตัวด่วน แตกวันห้างเถิง อันผู้เฒ่า ได้กะต่ามากยาย เงินจะครบบ่ครบ ลงไปจักต่ำจักสูง จะไปเล่นไปปอกอิหยังเล่นอิหยังเนี่ย แล่นหันกับพวกตำรวจ ตำรวจหนุ่มๆ แล่นนำผู้เฒ่าก็บ่ทัน หลงป่าซะแล้ว แม่ใหญ่ก็แล่นไปแล่นมา แล่นมาแล่นไปอยู่ในป่า ตำรวจจนว่า ยาย ข้อยบ่จับเจ้าดอก พาข้อยออกจากป่าเนี่ย แม่ใหญ่หนึ่งว่าเจ้าของสิรอด โดดลงบวกได้ จับสิ้นสอน แล้วบ่จับเอาปลาเอาหยังจักเทื่อ ตำรวจเห็นก็เลยแปลกใจ สอนหยังล่ะยาย สอนปลาจ้า หมานบ่ล่ะยาย เสีย 500 สอนปลาแต่ว่าเสีย 500 ตำรวจเขาก็เอะใจ เขาก็เมี้ยนซะตั๊ว ยายหนึ่งได้ไม้คันด้ามยาย ไม้คันด้ามยาวๆ ที่เขานั่นนะ นำตำข้าวเม่าเขาค่อยค่อยไว้น่ะ แหย่เข้ากอไผ่ เฮ็ดคือเจ้าของสับหน่อไม้ ตำรวจก็แล่นมา มันแล่นบ่หันแล้วเด้ สู้ตำรวจบ่ได้แล้วบัด ดักแกนั่นดักแกนี่ ตำรวจก็เลยถามว่า สับหาหยังน้อเอื้อย หาหน่อไม้จ้า หมานบ่ล่ะเอื้อย อยู่ทืน แปลว่าลาวเอาหน่อไม้เคิ่งหนึ่งมาแต่บ้าน อีกเคิ่งหนึ่งลาวมาเอาอยู่กอนี่ ลาวจั่งอยู่ทืน ตำรวจเขาก็เมี้ยนซะตั๊ว เห็นบ่ ฉะนั้น พอปวกโตหนึ่งตายปุ๊บ สิมีโตหนึ่งแล่นมาเอาศพไปไว้ในโพน และก็มีโตหนึ่งแล่นมาเอาขี้ดินที่ปวกตัวตายนั่นล่ะ คาบมาบ่บรรลุจุดประสงค์ แล้วก็แลบลิ้น แลบลิ้นต่อแถว แล้วก็เอาดินใส่ ดินใส่ กลายเป็นโพน ปลวกสร้างโพนโดยบ่ได้เรียนจบหยังทั้งสิ้น บ่ได้จบวิศวะ บ่ได้จบการก่อสร้าง ป. 1 ปลวกก็บ่ได้เข้า อนุบาลเข้าฟาก บ่รู้เรื่องเลย แต่ปลวกสามารถสร้างโพนอยู่นำกันเป็นหมื่นๆ แสนๆ ตัวได้ และบ่แย่งกัน ขนาดมันบ่มีนายกปลวกเด้ งึดคักหลาย อันเฮานี่จักสิเอาจั่งใดกับชีวิตซุมื้อนี้ก็เด้อ แม่นบ่แม่นยาย มีเบิด เว้าเรื่องนี้พิษภัยซุมื้อนี้หลายซ้ำ แม่นบ่ยาย ยิ่งหลักพุทธศาสนาเนี่ย คันเฮาบ่แน่นจั่งซี้ คันบ่ถิ่มว่าจั่งซี้ ข้อยว่าวัดบ่ฮ้าง คันเฮ็ดคือกันกับพวกกรุงเทพฯ ใกล้ๆ เข้ามา มอใกล้แล้ว ตีระฆังก็บ่ได้ มันฟ้อง ตีระฆังเพราะว่าดัง รำคาญ ระฆังดังอยู่วัด แต่หมาหอนอยู่คอนโด พวกคนละหอนแทน สุดท้ายส่งเรื่องไปให้เจ้าหน้าที่เขตบางคอแหลมว่า สั่งให้พระหยุดตีระฆัง แม่ใหญ่นี่ก็บ่แม่นคนศาสนาเดียวกัน เป็นคนศาสนาอื่น ออกคำสั่ง พระห้ามตี ตีผิดกฎหมาย ลูกศิษย์ทนบ่ได้ก็เลยออกโซเชียล ข่าวเลยดัง วัดนี่ชื่อว่าวัดไทร วัดไทร ไทรไม้ลาย ท ทหาร ร เรือ ไทร ไทรย้อย ไทรหยังเนี่ย สุดท้าย ผู้ว่ากรุงเทพฯ พ่อใหญ่อัศวินขวัญเมือง ข่าวดังหลาย ก็ย้านลูกน้องเพิ่นเสียหน้า เทิงเจ้าของพร้อม ก็เลยไปตีระฆังให้ลูกน้องฟังเบิ่งอยู่พุ้นน่ะ เอ้า มันก็บ่ได้รบกวนปานใดตัวเนี่ย เห็นบ่ยาย ต่อไปห้ามตีระฆัง บัดสิเฮ็ดหยังบัด ผู้ลางคนเสนอ พระเกิดทันสมัยใหม่แล้ว ไปตีทำไมระฆัง ก็ใช้เทคโนโลยีที่มันเกิดขึ้นในสมัยใหม่สิ โทรศัพท์บอกกันเอง เบิ่งดู มันสิให้โทรศัพท์ปลุกกันมาทำวัตร เอาแม่มื้ออื่นน่ะ เอาแม่มื้ออื่นน่ะ อีแม่ไปนอนไปพัก สมมุติอ่ะ 6 ทุ่มแล้วไปนอนไปพัก กริ๊งลิง ตื่นทำวัตร ตื่นทำวัตร คันผู้ตื่นอยู่แล้วเนี่ย ตื่นแล้วจ้า เดี๋ยวสิไปเด้อ อันผู้บ่ตื่นมาเนี่ย ใส่โทรศัพท์แบบสั่นสะเทือน เกิดดับไว้จังซี้ สิได้ยินบ่บัดนี้ ส่งไลน์แล้วก็แล้ว โทรแล้วก็แล้ว นั่น และเดือนหนึ่ง เดือนหนึ่งบัดนี้ เจ้าอาวาสสิบ่ค่าบิลโทรศัพท์เป็นหมื่นพุ้นบ่ยาย โทรศัพท์ปลุกลูกน้อง เณรบิณฑบาต หลวงพ่อตื่น นิมนต์ฉันข้าวข้าน้อย นิมนต์กวดตา นิมนต์ฉันน้ำปันนะ เบิ่งดูยาย ซุมเจ้าขนาดส่ำนี้ยังใช้หนักบ่หนัก เอา เดือนหนึ่งเนี่ย แต่ละเดือน แต่ละเดือนเนี่ย โทรศัพท์ซุมเจ้าก็ยังโทรตะพึดตะพือ ขนาดโทรหาแต่หมู่เด้เนี่ย โทรหาเอิ้นกันไปทำบุญชวนทานให้พ้อกันบ่นั่นบ่นี่ ใช้โทรศัพท์ทั้งนั้น เปิดไลน์แชทหากัน ก็ยังเปลือง แต่ว่าคันบ่ได้ฟังเทศน์มื้อนี้แล้วเด้อ กลับไปนี่ค่าใช้จ่ายโทรศัพท์ซุมเจ้าสิลดลง มาถูกต้องแล้ว อยากได้คาถาบ่ คาถาเฮ็ดให้โทรศัพท์ ค่าใช้จ่ายโทรศัพท์ลดลง คันอยากได้ อ่ะ พนมมือขึ้นว่าตาม บอกรอบเดียวเด้อ พนมมือขึ้นว่าตาม ว่าดังๆ แล้วเรียนคาถา พุทโธ ดังกว่านี้อีก พุทโธ พุทโธ จำไว้ โทรทุกวันพุธ ค่าใช้จ่ายโทรศัพท์สิลดลง นี่พุทโธซอยท่านได้ มื้อนี้วันหยัง คันบ่แม่นวันพุธอย่าโทร จันทร์อังคารบ่ต้องโทร พุธเต็มที่ พฤหัสศุกร์เสาร์อาทิตย์บ่ต้องโทร โอ้ย ข้อยว่าเดือนหนึ่งสิลดค่าใช้จ่ายหลายเด้ บ่ได้แต่ค่าใช้จ่ายโทรศัพท์สิลดลง โทรศัพท์ก็สิเสียพร้อม เพราะเฮาบ่ค่อยได้ไป อาทิตย์หนึ่งจั่งมาลดครั้งหนึ่ง นี่คือความที่พ่อที่แม่เพิ่นมองอนาคตว่าลูกสิมีความเป็นผู้มีน้ำใจ ย้อนได้ตัวอย่างปลวก เอาส่วนดีมันมาใส่ นี่คือส่วนที่หนึ่ง ส่วนที่สอง เอาไว้ใต้คีย์ไฟ เด็กน้อยซุมื้อบ่รู้จักคีย์ไฟแล้ว เพราะว่าบ่องก่อกองไฟเฮ็ดอาหาร เตาถ่าน เตาฟืน อยู่คีย์ไฟนี่บ่มีแล้วซุมื้อนี้ คำสมมา คีย์ไฟสมมา บันไดเฮียนบ่มีแล้วซุมื้อนี้ แต่กี้แม้แต่สิเยี่ยวใส่วัดก็มีคำสมมาเด้ แม่นบ่อีแม่ หยิบขี้ดินออก หมู่เจ้าของสิเยี่ยวหด กำไว้ สาธุเด้อ แม่นางธรณีน้อย ผมยาวปกไหล่ จงบ่องให้บ่องนี้ให้ข้าได้เยี่ยวแน่ทอน จอ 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 สุดแล้วก็ซึบ บ่เป็นบาปเป็นกรรม ซุมื้อยามงานวัดสังเกตบ่ พื้นแผ่นดินเก่าที่ฝังกระดูกพ่อกระดูกแม่ปู่ย่าตายาย ยามมีหมอลำกลับไปเยี่ยวหด จักแม่นไผเป็นไผ กระดูกบ่อยู่ตาราง บ่มีเคารพสถานที่เลย วัดใดเอาหมอลำก็ถือว่าอัปรีย์ทุกวัดนั่นล่ะ จักเป็นหยังเป็นหยัง บ่ลุมตุ้มต่อม บ่ลุมตุ้มต่อม เยี่ยวหด ธาตุตะพึดตะพือ ขี้ฮากแหน่ หยังแหน่ พ่อใหญ่แม่ใหญ่ โอ้ย หลานกูตัวนี้มันเยี่ยวใส่หดกู ทำมาค้าขายบ่ขึ้นเลย บางครั้งเอากระดูกพ่อกระดูกแม่ไปไว้วัด บ่เคยเบิ่งบ่เคยแยง สงกรานต์จั่งมาเทื่อหนึ่ง ผู้ลางคน ไปเบิ่งทุกปีทุกเดือนติ แม่นบ่ได้ทำบุญทุกเดือนก็ตาม ทำแต่สงกรานต์ก็ตาม ไปเช็ดไปถู อันมันหักบ่ มันล้มบ่ สีขูก็ทาใหม่ หญ้าหกก็ตัด ต้นไม้ขึ้นสูงก็ขอหลวงพ่อมาตัดได้บ่กันน้อย อันนี้พอไปสิไปทำบุญวันสงกรานต์ เห็นหญ้าขึ้นหก ต้นไม้ขึ้นเต็มธาตุ ได้พระ พระวันนี้ขี้คร้าน หญ้าก็บ่เสีย ต้นไม้ก็บ่ตัด เบิ่งทางเข้าธาตุ หกก็หก พระก็อยากเว้าอยู่ดอก กระดูกพ่อมึงเนี่ยมันกระดูกพ่อกูเลย กระดูกแม่มึงเนี่ยมันกระดูกแม่มึง กระดูกพ่อแม่เจ้าของก็บ่เบิ่งบ่แยง นี่คนเฮาถิ่มบรรพบุรุษ แต่คนจีนเป็นหยังเขาก็ร่ำคือรวย เขาบ่เคยปากระดูกพ่อกระดูกแม่เขาจักเทื่อ เขากระดูกพ่อแม่ไว้บ้าน คนอีสานเฮาสอนอยู่แต่เฮาบ่เฮ็ดนำ กระดูกพ่อแม่เอาไว้บ้าน กระดูกลูกหลานเอาไปลอยน้ำ หรือไปลอยอังคาร อังคารแปลว่ากระดูก อังคารก็ไปลอยน้ำนั่นล่ะ แต่ว่าเป็นหยังคือกระดูกลูกหลานเอาไปลอยอังคารเบิด เพราะว่าคันคนคันไปตามลำดับ สมมุติพ่อเกิดก่อน แม่เกิดก่อน แล้วก็มาลูก แล้วก็มาหลาน พ่อแม่ตาย ลูกตาย หลานตาย ทุกข์อยู่แต่ว่าทุกข์บ่คัก คันแม่นพ่อแม่ลูก พ่อแม่ลูก หลาน หลานมาตายก่อน โอ้ย ทุกข์หลาย ลูกมาตายก่อนพ่อตอนแม่เนาะ โอ้โห พ่อแม่ได้เฮ็ดศพลูกนี่ทุกข์แฮง เพิ่นจึงบอกว่ากระดูกลูกหลานนี่เอาไปลอยน้ำให้เบิด อย่าเก็บไว้ เพราะว่าสิบ่ได้เห็นความสุข ความโศก ความเศร้า นึกถึงก็จั่งมาทำบุญหา นั่น คนโบราณเว้าถืกเด้ กระดูกพ่อแม่ไว้บ้าน เป็นอนุสติ ว่าเฮามีชีวิตย้อนผู้ใด ได้อยู่ได้กินย้อนผู้ใด บ่แม่นยามมีการมีงาน พ่อแม่ขอเงินใช้บ่ให้เพิ่น มายุ่งกับหนูทำไม หนูมีอยู่มีกินได้ทุกวันนี้เพราะลำแข้งของหนู พ่อแม่ไม่เคยช่วยหนู ข้อยถามจักคำแหน่ ลำแข้งแหน่มันจะใส มันมีขายตามท้องตลาดบ่ ได้มาจากพ่อจากแม่ เดี๋ยวบ่ทันโดนก็จะได้รับผลกรรมคือกันล่ะ ส่ำกับพวกไปเรียนปริญญา มหาลัย ปริญญาตั้งแต่ซื่อ แต่รู้จักแต่ใบปริญญา แต่บ่รู้จักฮากปริญญา ซุมเจ้าอย่าลืมนะ ใบปริญญาเนี่ยมันต้องมีฮาก มันต้องมีต้น ฮากมันก็คือซุมเจ้าเนี่ยล่ะฮากมัน ส่วนสิ โอ้ย เฮ็ดให้เขาแต่ละเทื่อ กิลิงลิงลิง แม่พ่อคำพูดเหมือนเดิม ขอเพิ่ม 5,000 ฮากก็เบิดคำสิเว้า ส่งไปให้เขา คันฮากฉลาดเข้าวัดแน่ก็ ลูกจ๋า บ้านเรา 5G ยังไม่มา 4G ยังไม่มา คลื่นไม่ชัด ตัด 2,500 ฮู้ทันมัน ว่างบประมาณมีแค่นั้น บางคน พ่อแม่ กินข้าวแลงอยู่ดีๆ โทรมา ตอนนี้เงินลูกไม่มีจะให้กินขี้หรืออย่างไร เว้าปั๊บดับตุ๊บ พ่อแม่น้ำตาไหลยาว เช็ดน้ำตาแล้ว โทรศัพท์กลับไปหาลูก ลูกจ๋า ตอนนี้พ่อแม่เงินไม่มีนะ กินขี้ไปก่อน คันเลี้ยงจั่งซี้เอาทันยาย ยกไปหาเลี้ยงลูกบัด คนสมัยก่อนเลี้ยงลูกไม้ยอกอไผ่ เพิ่นเลยมาขยายไม้ยอกอไผ่คือหยัง หนึ่งเช้ามืดต้องปลุก อีแม่ปลุกลูกบ่ ซุมื้อนี่ บ่ปลุก ย้านมันนอนบ่อิ่ม เด็กอ่อนกับเด็กรุ่นคนละเด็ก เด็กอ่อนต้องให้นอนอย่างน้อยวันละ 10 กว่าชั่วโมง 13 14 หรือ 8 ชั่วโมงเป็นอย่างต่ำ นี่คือเด็กน้อย อ่อนสุดตั้งแต่ ป.4 ลงมา เพราะดึกๆ เขาจะไม่ตื่นขึ้นมากวนเรา สอง เด็กรุ่น ไล่ไปแต่ ป.4 ป.5 ป.6 ขึ้นไปเริ่มใหญ่แล้ว ต้องบังคับตื่นแต่เช้า เขาจะรู้ว่าถ้าเขานอนดึก เขาจะตื่นแต่เช้าไม่ทัน ซุมเจ้าเกิดทัน ตื่นขึ้นมาปั๊บ พ่อแม่สั่งไปหดน้ำต้นไม้ ละ หดน้ำต้นไม้ โอ้ย ง่วงแม่ ไปหด ไปหดผัก หดแล้วแล้วจะมานอนต่อ การหดผักแต่กี้บ่คือซุมื้อนี้ ซุมื้อนี้หดผัก เปิดสปริงเกอร์ สบาย ใส่สายยาง แต่กี้ต้องหาบ มือวิดน้ำ การวิดน้ำ เคิ่งหนึ่งถืกผัก เคิ่งหนึ่งหาดหน้า เคิ่งหนึ่งถืกผัก เคิ่งหนึ่งลาดหน้า ซื่นหมอกกอก นอนบ่หลับ มาค่ำเบิ่งแม่ตำพริกตำแจ่วตำนั่นตำนี่ มึงมันจะค่ำเบิ่งหยังกูอยู่นี่ พาไปกินข้าวพุ้นน่ะ ไปกวาดเฮือนก่อน ได้เฮือน ได้สะอาดสะอ้านอีก นั่นคือกรรมวิธี สอนลูกซุมื้อนี่คนละเรื่อง และการให้สตังค์เนี่ย คนโบราณบอกว่า ให้สตังค์ต้องตั้งสติ สิให้เงินลูกใช้บ่แม่นให้เลยเด้ บักหล่า ไปหาฟืนมาให้แม่จักหอบใหญ่ดู เดี๋ยวสิเอาเงินให้ โอ้โห ก็นึกว่าสิได้เงิน หอบมาบักคัก ย่างตรวจสอบ คือแม่ใหญ่นี่ก็เลย แต่มาแต่ป่าเด้อลูก โอ้ แน่นหนาถาวร อย่าฟ้าวเอาเด้อ อาทิตย์หน้าจั่งเอา แม่สิพาไปตลาด พุ้นนะตั๋วเฮาอีก ส่วนฮอดอาทิตย์หน้าลืมอีก แต่พาเฮาไปตลาดพุ้น ไปซื้อบักส้มเขียวหวาน ซื้อหยังมาให้พุ้นอีกต่างหาก นี่คือการคนสมัยก่อน ซุมื้อนี่ อันเงินอยู่เทิงตู้เย็นนะลูกเด้อ พ่อก็ขออีก คนละเรื่องเลย เห็นบ่ยาย มันก็เลยกลับตาลปัตรกันหมดสิ้นเลยซุมื้อนี้ ว่าลูกสมัยก่อนกับลูกซุมื้อนี้คนละอย่าง ยิ่งพาเด็กน้อยเข้าไปเบิ่งของเล่นอยู่ในตลาด ได้ของเล่นคอลอแคแล ดีใจ ซุมเจ้านี่ใจอ่อน ปากพ่อปากแม่เขาบอกว่าเป็นปากที่บ่ตรงกับใจ แม่นบ่แม่น ปากซุมเจ้าสิบ่ตรงกับใจ ซุคนผู้ใดมีครอบครัวแล้ว คันผู้ใดปากตรงกับใจสิเป็นจั่งซี้ คอสิเอียงด้านซ้ายจั่งซี้ เมาคือปาก ฮาร์ทคือใจ มันสิตรงกันจั่งซี้ยาย ส่วนมากเบิ่งซุมเจ้านะมันบ่ตรง ปากบ่ตรงกับใจ ความหมายคือ ปากร้ายแต่ใจดี แม่นบ่แม่น ปากด่าแต่ว่ามือนับเงิน แม่ ขอเงินซื้อเกิบแหน่ หลายปานใดลูก 2,000 โห มึงประหยัดซะพ่อซะแม่บ่ได้บ่ เงินแต่ละบาทแต่ละสตางค์สิหามาได้ 2,000 บาทเท่านั้น ปากด่าอยู่เด้ แต่ว่ามือนับเงิน ตับ ตับ เอ้า ทีหลังก็ประหยัดแหน่เด้อ นั่น มันได้ 2,000 ไปซื้อเกิบ มาขออีก 100 หนึ่ง มาเอาหยังอีก 100 หนึ่ง ว่าเกิบ 2,000 พอดีน้ำมัน 2 ทีเบิด สิไปซื้อน้ำมัน 2 ทีเติมมอเตอร์ไซค์ มันแล่นบ่หาญ น้ำมันเก่าแล้ว แม่ก็ฉลาดบัดนี้ เอ้า เอาไป 50 บาท คือให้ส่ำนี้ ซื้อทีเดียวไปก่อน อาทิตย์หน้าจั่งมาซื้ออีก จั่งมาเอาอีกกับแม่เด้อ อีก 50 ครบ 2 ทีพอดี อันนั้นคือผู้ฉลาดสอนลูก อันนี้บ่ได้คิดเลย พาไปเล่นห้างสรรพสินค้า ศูนย์รวมผีบ้าทุกชนิด บางคนก็บ่ซื้อ ไปย่างถามเขาซื่อๆ ฮ้อน ไปตากแอร์ เด็กน้อยเห็นของเล่นมันมักได้เด้อ แม่นบ่ แม่อยากได้ อยากได้ พ่อแม่ไม่ต้องเอาหรอก อยู่บ้านก็เยอะแล้ว การฮ้องของลูกเฮ็ดให้แม่นี่เศร้าใจ หัวใจตกลงโปรตีน พ่อคือกัน แม่ใหญ่คือกัน แม่ใหญ่ยังใจอ่อน พ่อใหญ่ยังใจอ่อน บาดนี้บ่แม่นไห้ธรรมดา บาดนี้ คนผู้ไปซื้อของก็เหลียวเบิ่ง สายตา อีอันนี้มันบ่มีเงินซื้อให้ลูกอยู่ส่ำนี้ซื่อๆ เริ่มอ่านสายตา เขาเจ้าบ่ทันได้เว้าเด้ เริ่มอ่านสายตาเขาเจ้าแล้ว มันบ่มีเงินซื้อให้ลูกติ อายคนอื่น ลูกไห้ ฮ้องขึ้น คีย์สูง สูงขึ้น สูงขึ้น อ้าว ซื้อก็ซื้อ หัวขึ้นมา ผู้ใดสอนมัน ข้อยเชื่อว่าซุมเจ้าบ่ได้สอนเลย มันขึ้นเองอัตโนมัติ ย้อนครั้งที่หนึ่งมันเคยได้ คันแม่นซุมเจ้าสอนเป็นบัด คันแม่นข้อยสอน ข้อยสิสอนจั่งซี้ ถามก่อน ในขณะที่คนไห้เนี่ย เขามืนตาหรือหลับตา ถามก่อน คนไห้มืนตาหรือหลับตา มีผู้ใดมืนตาเนี่ยไห้เอา แฮ่ บ่มีหรอก มันบ่คือ หลับตาลงแล้วก็ทำท่าเอามือเช็ดน้ำตา ในขณะที่มันหลับตา เอามือมาปิดบังตาอยู่นี่ ให้เฮาแล่นหนีเลยยาย พอแล่นแล่นได้ พอย่างย่างได้ หาหม่องหลบ เสามีหลายเสา หลบเลย คันหลบเสาบ่ได้ก็หลบอาทิตย์ก็ได้ หลบปั๊บ เพราะมันมืนตาขึ้นมา มันเห็นซุมเจ้า ซุมเจ้าก็สิใจอ่อนซื้อให้มัน อันนี้มันฮ้องไง หาหม่องหลบ พอมันมืนตาขึ้นมา คนก็สิหุ้มเบิ่งมันบัด เพราะแม่บ่อยู่เด้ พ่อบ่อยู่เด้ พอมืนตาขึ้นมา บ่มีพ่อมีแม่มัน ด้วยสายตาอันคมกริบของมัน มันสิสแกนหน้าใบหน้าทุกอัน พ่อกูไปไสอะ แม่กูไปไสอะ เศร้าเงียบกริบ ของเล่นก็ลืม คิดอย่างเดียวว่าพ่ออยู่ไส แม่อยู่ไส ยิ่งมีคนมาอ่อย หล่า มากับผู้ใด แม่อยู่ไสล่ะ ลูก ลูกผู้ใดล่ะ ลูกผู้ใด เอ๊ะ หาละบัด พุ้น เขาไปยืนข้างออก จ๊ะเอ๋ การตามใจลูกผิดพลาดยาย อีกอย่างหนึ่ง อย่าพยายามสอนลูกผิดเด้อ หล่า มึงอย่าว่าแม่อยู่บ้านเด้อ เจ้าหนี้สิมาทวงเงินแม่เด้อมื้อนี้ มึงอย่าแม่ไปตลาดเด้อ ว่าแม่ไปตลาดแล้วเลย ครับผม พุ้นแหละ ลูกก็ตั๋วซอย อันแม่อยู่บ้านบ่เฒ่า บ่อยู่ครับ เพิ่นไปตลาดครับ ว้าย ยายนี่แหม เขาคือว่าอยู่บ้านอยู่ซั่นน่ะ กูจะได้เงินนายกันบ่เนาะ มายามใดบ่เห็นจักเทื่อ ยามใดแม่มึงสิกลับ เดี๋ยวเด้อครับ ไปถามอีแม่ในเฮือนก่อน บ่ได้แล้ว เห็นบ่ เสียเงินให้เขาจนได้ เพราะบ่บอกเวลากลับจากตลาด บอกให้แต่ขี้ตั๋วว่าแม่ไปตลาด และอีกอย่างหนึ่ง คนผู้ลางคน คือซุมเฮาเจ้าข่อยบ่ว่าดอก คนลางคนนี่ บ่ต้องจำศีลอยู่วัดก็ได้หวา จำอยู่บ้านก็ได้ดอก วันพระวันศีลนี่ก็ได้ พุ้นนะ คันจำอยู่วัดซุมเจ้าเบิ่งอันตรายมันมีน้อย คันจำอยู่บ้านอันตราย สิ่งที่จะมากระทบเขาเรียกว่าอุปกิเลสเนี่ย ซึ่งเอาไปตัดรอน เข้าไปเฮ็ดให้เฮาบรรลุถึงจุดมุ่งหมายเฮานี่ช้า เอานั่งปั๊บ มึงยุ่งดา มานี่ดา แม่สิจำศีลอยู่วัด อยู่บ้านดา พุทโธ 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 เจ้ากำลังพุทโธอยู่ แต่เขาบ่พุทโธนำเจ้าเด้บัด ฆ่าไก่ ฆ่าเป็ด ฆ่าปลา แมว หมา ลอย มันอยากย่างก็ย่าง คนในบ้านก็ย่าง เงียบๆ บ่ได้บ่ กำลังจำศีล พุทโธ พุทโธ บ่จำอยู่วัดพุ้น เฮ้ย ฮ้องด่าเขาคือ บ่ทันโดน เสียงตามสายกะดังแน่ รถโมบายเคลื่อนที่ พี่น้องครับ ด้านหน้า ด้านใน ด้านซ้าย เดี๋ยวก่อนนะครับ เกียร์ครับ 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 เกียร์ เกียร์ครับ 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 เกียร์ เกียร์บ่แม่นใหญ่ นั่งสะดืออยู่เทิงเฮือนน่ะ บ่เอาดอก วันพระจ้า จำศีล พุทโธ พุทโธ เกียร์ไปแล้ว ปลาแดกมาขายต่อ เอาพี่น้องครับ ด้านหน้า ด้านใน ด้านซ้าย เดี๋ยวก่อนนะครับ ปลาแดกแซ่บ ปลาร้านัว เปิดอยู่ครัวหอมไปฮอดไฮ่ครับ บ่เชื่อแม่ใหญ่มาลองชิมดู บ่ได้ใส่ขี้หมู บ่ได้ใส่ขี้แกบ บ่ได้ใส่ขี้คน คือปลาแดกเมืองพล จังหวัดขอนแก่น แสนว่าแซ่บๆ คือปลาแดกกะหนอน เป็นตาอ่อนซ้อน ตาหนอนยิ้มใส่ ปลาแดกครับ ปลาแดก แม่ใหญ่เอาปลาแดกบ่ครับ บ่เอาดอก วันพระ พุทโธ พุทโธ บ่ทันโดน แม่ใหญ่ แม่ใหญ่ ขอเงินจัก 5 บาทเนี่ย ไปซื้อขนม มันยุ่งแม่ใหญ่ ไปหานำพ่อใหญ่พุ้นไป แม่ใหญ่จำศีล พุทโธ พุทโธ บ่ทันโดน เสียงโทรศัพท์เพิ่นดังขึ้น กริ๊งลิง ผู้ใดอะ ฮัลโหล ยายอยู่บ้านบ่ อยู่อยู่จ้า จำศีลอยู่ วันพระมื้อนี้ จำอยู่บ้านนี่ล่ะ อันข้อยสิไปทวงเงินเด้มื้อนี้ เจ้าซื้อเลขเจ้าบ่ได้ใส่ข้อย วันพระ เจ้าติดหนี้ข้อย พระบ่พระ เจ้าอยู่เฮือนข้อยสิไปอยู่หั่นล่ะ ข้อยไปเอานั่นล่ะ แม่อีห่านี่ก็เด้เนาะ หนีก็บ่ม่ม ยายได้จ่ายเงินเขาอีหลี คันอยู่วัดน่ะหนีเจ้าหนี้ได้มื้อหนึ่งบ่เด้ กริ๊งลิง เขาแฮงก็บ่ได้หมู่หลาย ยายอยู่ไส อยู่วัดจ้า วันพระมาจำศีลอยู่วัด โอ้ มื้อหลังสิไปหาใหม่เด้อ จ้า หนีไปได้มื้อหนึ่ง เห็นบ่อานิสงส์อะ ฉะนั้นแม่พ่อจึงสอนอยากให้ลูกทุกคน หนึ่ง เป็นคือปลวก สอง ขี้ไฟหมายถึงว่า เอาขุดไว้ใต้บ่องดังไฟ อาหารสุกย้อนไฟกองนี้ขึ้นไปใส่หวดเป็นข้าวสุก ข้าวนึ่ง ข้าวหุง ดังขึ้นไฟ เป็นหม้อเดียว อาหารทุกอย่างมาปรุงอยู่นี่ กินข้าวหม้อเดียว กินข้าวเตาเดียว กินอาหารเตาเดียวกัน อย่าพานอย่าผิดกัน ให้นึกถึงข้าวที่พ่อแม่หามาให้ ให้นึกถึงอาหารที่พ่อแม่หามาให้กิน นี่คือพ่อแม่กำลังสอนลูกให้ฮักให้แพงกัน ไปอยู่ไกลอยู่ใกล้ ตกทุกข์ได้ยากก็ให้ฮักให้แพงกัน นั่นคือเตาไฟหรือขี้ไฟ บัดเอาไปฝังไว้ใต้บันไดเฮือน ย่างลงเฮือนไป เขาบ่อ่อนซ้อนนำเฮาเด้ผู้อื่น คันบ่มีของกิน คันบ่แม่นหมู่แม่นเพื่อนแม่นฝูง คือกันกับเฮาย่างไปนี่แหละยาย กำลังสิเอารถมอเตอร์ไซค์ไปจอด เห็นตำรวจย่างมา รถเขาจอดไว้ 10 กว่าคันนั่นแหละ แต่เฮาไปทีหลังเขา เห็นตำรวจก็เลยถาม อันขอโทษครับ เจ้าหน้าที่ครับ จอดได้บ่ครับ บ่องนี้ครับ ตำรวจก็เลยบอก จอดบ่ได้ครับ เอ้า คันอื่นเขาจอด คันอื่นเขาจอดเต็มอยู่ เขาบ่ได้ถามครับ คันอื่นบ่ถามก็เลยจอดได้ คันที่เฮาถามจอดบ่ได้ นั่นเห็นบ่ นั่นย้อนหยัง ย้อนออกจากเฮือนไปมีพ่อมีแม่เท่านั้นล่ะ ปากร้ายใจดีจั่งใดยาย ปากว่าซัง ให้มึงไปโลด คันมึงลงเฮือนไป กูกับมึงขาดกัน มีหมอลำ แม่บ่อยากให้ลูกไปเที่ยวหมอลำ ย้านเขาฆ่าเขาตีกัน ถึงลูกเจ้าของ มึงตัดกันเลย คันมึงสิไป ตัดกันตัดตัว ไปอาลาด แม่ก็ฮ้องนำหลัง โกรธพ่อโกรธแม่ มันเรื่องของมันแม่เอง ต่อไปไม่ต้องนี่ไม่ต้องไป 6 ทุ่ม กริ๊งลิง ตีกันตำรวจจับ อยู่ไสล่ะลูก อยู่ไสล่ะ เอา ตื่น ลูกติดคุก ไปคือเก่า เห็นบ่ ยิ่งตอนใดยาย พ่อแม่ตาย คันบ่จำเป็น อย่าให้ลูกให้หลานอ่านประวัติ บ่มีผู้ใดอ่านจบจักคน ขอเชิญหลานสาวคนเดียว ลูกสาวของคุณยาย ขึ้นกล่าวคำไว้อาลัยให้กับคุณยายครั้งสุดท้าย แม่ คำนี้มีความหมาย แม่มี ข้อยฟังแล้วอ่านบ่จบจักคน คันสิบ่ฮ้องไห้ มาฮ้องหาสิแตกอย่างยามนี้ คือบ่ฮ้องตอนพ่อแม่มีชีวิตอยู่จังซี้ เพิ่นกลับมาจากทำงานเมื่อยๆ ไห้ใส่เพิ่น แม่เอ้ย เจ้าทุกข์ยากนำข้อย พ่อเอ้ย เจ้าหากินหาเช้าหาแลงย้อน ให้ซุข้อยใหญ่ ให้ซุข้อยเรียน ข้อยสิตั้งใจเรียน ไห้ใส่เพิ่นนั่นคัก บ่เชื่อลองเบิ่งเด้อ คันพ่อแม่ยังมีชีวิตอยู่เด้ เฮ็ดหยังผิดก็ตาม หาขันสมมา ใส่ดอกไม้ แม่ พ่อ สิ่งที่ลูกผิดไป กายกรรมวจีกรรม ลูกรู้เท่าบ่ถึงการ ให้พ่อให้แม่อภัยให้ลูกเด้อ ต่อไปนี้สิเป็นลูกที่ดีของพ่อของแม่ กราบพ่อกราบแม่พุ้น ข้อยว่าอดบ่ได้จักคน ผู้เป็นพ่อเป็นแม่ก็ แม่บ่ได้ว่าเด้อล่ะ อีหลีเด้ ฮักสุดแม่นลูก ปากฮ้ายแต่ว่าใจดี นั่นคือพ่อคือแม่ ย่างลงเฮียนไป แม่นสิซัง แม่นสิขี้คร้าน แม่นสิเครียดปานใด แต่ว่าก็เฮ็ดอาหารไว้ในตู้ให้ลูกกิน แม่นบ่แม่นยาย กลับมาได้กินข้าวตลอด คันเฮียนผู้อื่นบ้านผู้อื่น คันว่าบ่ขยันเฮ็ดงานเขาไล่ออก คันบ่ฟังความเขาเขาไล่หนี บ่คือพ่อคือแม่เด้ ขี้คร้าน บ่ต้องกินของเขา เนี่ย เที่ยงขึ้นมาก็มาเปิดตู้กับข้าว อะหยะคือเก่า นั่นคือพ่อแม่จึงออกจากบ้านให้ท่องคำว่าจนไว้เลย ผู้อื่นหนีจากพ่อจากแม่ที่มีคุณยิ่งใหญ่ไปบ่ได้ และสุดท้ายฝังไว้ใต้กอไผ่ ข้างสระน้ำ เพิ่นมักปลูกกำไผ่ หนึ่งได้กินหน่อไม้ สองฮากมันเกาะขี้ดินให้แน่น มันบ่เซาะง่าย บ่พังง่าย แต่ซุมื้อนี้สู้หญ้าแพทย์พระเจ้าอยู่หัวบ่ได้ เหนียวแน่น เกาะแซงบ่มีน้ำก็เกิดดีปานหยัง หญ้าแพทย์ สุดท้ายท้ายสุด กอไผ่มันก็ยังมีโอกาสผิดกันเด้ มีกอไผ่อยู่สี่ลำ ยาย บ่แม่นมันสิมาแล้วบ่สี่ มีกอไผ่อยู่สี่ลำคุยกัน ลำที่หนึ่งก็เลยถามว่า อันลำหมู่ถามลำที่หนึ่ง ในโจกโลกฟ้านี่มึงย้านหยังที่สุด ลำที่หนึ่ง กอไผ่ลำที่หนึ่งก็เลยตอบว่า กูย้านไฟ อันหมู่ไปเอาหน่อไม้แล้วเผาหน่อไม้ลืมดับไฟ แม่มึงเอ้ย ไหม้ป่า ซุมเฮาตายเบิด ลำที่สองละมึงย้านหยัง ลำที่สองก็ตอบ กูย้านน้ำ น้ำท่วมกูลอยน้ำบ่เป็นตายเลย และลำที่สามมึงย้านหยัง กูย้านลม ลม ลมตึ้งลุกบ่ขึ้นตายเลยเฮา ลำที่สี่นั่งเซย สง่าผ่าเผย ลมพัดเย็น รับรู้ลมได้สบาย หมู่ก็เลยถามว่า แล้วมึงย้านหยังนำเขาแน่ล่ะ ลำที่สี่ ลำที่สี่ก็เลยตอบว่า ไฟกูบ่ย้าน น้ำกูบ่ย้าน ลมกูก็บ่ย้าน เอา มึงคือบ่ย้าน ไฟไหม้ มันบ่ไหม้ไปฮอดหน่อนางลิ้นอยู่ใต้ดินดอก ยังมีเชื้อของเฮา ลูกเฮา เหลนเฮา อยู่ใต้ดินอยู่ เกิดขึ้นมาทัน น้ำท่วมหน่อนางลิ้นก็ยังมีโอกาสรอด ขึ้นมาทีหลังงามซ้ำ ลมพัดเฮาล้ม เฮาบ่ตายเด้ แต่ขึ้นบ่ซื่อซื่อๆ ลูกเฮาขึ้นมาแทนยังได้เลย แล้วมึงบ่ย้านไฟ บ่ย้านลม บ่ย้านน้ำ มึงย้านหยัง สามลำถามลำที่สี่ ลำที่สี่ก็เลยตอบว่า กูย้านกูกูมึงมึง อีหยังกูกูมึงมึง มึงมึงกูกูเนี่ย มึงย้านหยัง มึงมึงกูกู กูมึงมึง เว้ามาชัดๆ เบิ่งน่ะ กูย้านซุมเฮานี่ไปเป็นด้ามมีด ด้ามพร้า ด้ามขวาน กลับมาฟันไทเดียวกัน ตายเบิดเลย เข้าป่าใดป่านั้นตาย เว้าจังซี่หันเข้ามาหาซุมเฮาอีแม่ พระกับโยมสิผิดกัน ศาสนาสิทรุดลง บ่ได้ขึ้นย้อนคำสอนพระพุทธเจ้า แต่ว่าเป็นมุมมอง ขึ้นนำซุมเฮาเจ้าข่อยเนี่ย หนึ่ง สาวกบ่ถืกกัน สอง แย่งสาวกกัน ผัวให้เงินเมีย 100 บาท ทำงานเบิดมื้อได้ 100 บาท สมัยก่อนแรงงานขั้นต่ำ 100 บาท เฒ่า ไปซื้อปลาทูมาป่นแหน่ เออ ข้างหม้อน้ำไว้เด้อ เก็บผักไว้พร้อม ตำแจ่วไว้นำ เออ ไปเจ้า เมียถีบจักรยาน ได้เงิน 100 สิไปซื้อปลาทู ผ่านไปวัดใดบุ ก็ถือบ่แม่นวัดเฮาดอก เสียงดังขึ้นตามสาย เสริมดวงต่อชะตา เพิ่มสง่าราศี 99 บาท ชีวิตจะได้ซื้อง่ายขายคล่องเหมือนทองน้ำไหล กินไม่ไหวใช้หมดทั้งอนาคตและปัจจุบัน เสริมดวงต่อชะตา พระศุกร์เข้าพระเสาร์แทรก อย่าลืม 99 บาท ผู้เมียได้ยิน นำเงิน 100 ซื้อปลาทูไปเสริมดวง 99 บาท ได้ไม้มงคลกับเงินบาทหนึ่งทอนคืนมา ไม้ขนุน บักมี่ ไม้คูน ไม้นั่นไม้นี่ที่เป็นมงคล ผัวกำลังนึ่งต้มหม้อน้ำฮ้อนอยู่ ดึงๆ อยู่ถ่าปลาทู เห็นเมียมามือเปล่า เห็นถุงน้อยๆ เอ้า เจ้าไปซื้อหยังมา อันพ่อ แม่นซุมื้อนะเอิ้นผัว แม่บ่ได้ซื้อดอกปลาทู แม่ไปเสริมดวงตั๊ว บัดนี้สิรวยแล้วเด้ บัดนี้ 99 บาท ผู้ผัวสูนแฮงหลาย สิได้กินปลาทูป่นสิไปทำงาน ลูกก็นั่งถ่ากินสิไปโรงเรียน สูนแฮงหลายบ่กล้าตีเมีย ย้อนเอิ้นพ่อก็นับถือ ย้อนเอิ้นแม่นับถือเป็นแม่ บ่กล้าตีลูกผู้หญิง สูนแฮงหลายบ่มีแนวเฮ็ดยาย ตีนเตะหม้อนึ่งแล้วยาย ใส่เบิดแฮงเลย ปัง หม้อนึ่งวี่ไปฮอดเสาเฮือน ตีกลับขึ้นมาฟาดหน้าผากเมีย ตั้งแต่หน้าผากไล่ฮอดกกหูกัก เป็นแผลบักใหญ่เลย เห็นบ่ ขังบ่ขัง เสริมดวงต่อชะตา วัดใดบ่คือขังแท้บุล่ะ เห็นบ่ อันเว้าให้ฟังบ่แม่นว่าบ่ดีเด้อ มันอยู่ที่ว่าอะไรควรทำเป็นเบื้องต้น อะไรควรทำเป็นอันดับที่หนึ่ง อันดับที่สอง อันดับที่สาม คือกันกับพระพุทธเจ้า เพิ่นให้ธรรมะอยู่สี่อันเนี่ย อริยสัจสี่นี่ ทุกข์ สมุทัย นิโรธ มรรค เป็นหยังเพิ่นคือเรียงเหตุแห่งทุกข์มาอันดับสอง เพิ่นคือเอาทุกข์มาก่อนเลย เพิ่นคือบ่เรียงเหตุแห่งทุกข์ก่อนซะนะ สมุทัยคือเหตุแห่งทุกข์ เพิ่นคือบ่เอาสมุทัยมาอยู่อันดับหนึ่ง คือฟาดทุกข์ก่อนเลย เพราะอยากให้ทุกคนรู้ถึงทุกข์ก่อน แล้วเหตุแห่งทุกข์ไม่ต้องถามถึงก็ได้ เพราะมันชัดอยู่แล้ว เราเห็นทุกข์มาแล้ว จับหางหูดเลยบัด และบอกถึงมรรค คือหนทางแห่งความดับทุกข์ แล้วจึงไปนิโรธ เหตุแห่งความดับทุกข์นะ ฉะนั้นสามอย่างต่อไปนี้ฝากพี่ฝากน้องไว้เด้อ สิจบแล้วยาย เหลืออีก 10 นาที ข้อยสิลง 4 ทุ่มครึ่ง ที่เหลือสิให้อาจารย์เพิ่นมาสวด ได้ยินว่าอันสอดแจ้ง ข้อยสินำผู้เดียวฮอดตี 2 แต่นี่อาจารย์เพิ่นว่าฮอด 6 ทุ่ม เพิ่นสิพาโยมสวดมนต์พร้อม นั่นนำ หนึ่ง อย่าหน้างอ จำได้บ่ คันว่ามีแนวใด หนึ่ง อย่าหน้างอ ยิ้มเบิ่งก่อนนะ ยิ้มใต้เสียงเทียนดู ไม้งอเอาไปเฮ็ดขอกอ เหล็กงอเอาไปเฮ็ดเกี่ยว มีคนใจงอแห่งเดียว เฮ็ดประโยชน์หยังบ่ได้ ยาย ใส่บาตรแน่บ่ บ่อยากใส่มันซุมื้อนี้พระนี่ บัดใดก็มีแต่ข่าวแดงนั่นแดงนี่ เห็นบ่ ข่าวดังๆ แต่ชาติที่แล้วเขาก็เอามาออก ยิ่งถ้าใกล้วันพระ หมู่โจมตีนอกศาสนานี่เขาสิไล่ตะพึดตะพือ วัดนั่นสวดมนต์เสียงดัง วัดปริวาส ฟ้องร้องให้เขาออกกฎหมายมาห้ามพระสวดมนต์เสียงดัง หลวงพ่อก็ฟังโยม แอ้มศาลา มิดสิริ บ่มีเสียงออกข้างนอก ดังเฉพาะในศาลา เกิดเขาย่างมาได้ยินเสียงดังอยู่วัดบัดนี้ ยังดังอยู่ คันตามใจเขาจังซี่บัดนี้ยาย สิบ่ได้พากันสวดมนต์อยู่ในโอ่งหรือบัดนี้ ขอเชิญทุกรูปลงโอ่ง ปิดฝาให้เรียบร้อย เริ่มบทสวด เห็นบ่ยาย มีแต่พระน้อยๆ หมู่นี่ล่ะยาย ครูบาอาจารย์นี่รุ่นมันน้อยอยู่เด้น่ะ รุ่นใหญ่ๆ ให้เจ้าบ่อ่อนซ้อนนำเลย องค์ใดปากแห้ง องค์นั้นก็เข้าคุก อีหลีแม่นบ่เล่น ซุมเจ้าฮู้บ่ ซุมื้อนี้พระสิได้เป็นใหญ่เป็นโต บ่แม่นพระเลือกพระนี่ โยมเป็นผู้เลือกพระ ฉะนั้นจึงบ่มีปัญหาเลยว่า หนึ่ง เขาตีระฆังว่าเสียงดัง สอง สวดมนต์เสียงดัง พระเคยจ่มให้โยมบ่เอา สงกรานต์ปีใหม่ซุมเจ้าฉลองกัน ซุมเจ้าบ่เคยหันลำโพงหนีไปทางอื่นเลย หันมาทางวัดทั้งนั้น คันหันไปเฮียนข้างๆ เขาสิด่าโคตรพ่อโคตรแม่ 10 บ้าน 10 เฮียนก็ดัง 10 เทื่อ พระนั่งอยู่วัด อยู่วัดป่า สิได้ยินนี่ ตุ้ม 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 สังกะสีวัดบางครั้งนี่ ทัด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  อีหลี บัดพระก็รำคาญบ่ บ่เคยว่า บ่เคยฮ้ายให้ กลับได้ยินเสียงฆ้องเสียงกลองระฆังดังปั๊บขึ้นมานี่ คันพระตียามมื้อเช้าเอิ้นให้ลุกปลุกให้ตื่น บ้านอยู่ใกล้ก็จ่มให้พระบัดนี้ บางคนโลดนอนบ่หลับเนาะบัดนี้เนาะ มาตีกลองตีระฆังไล่สะบ้านสะเมืองละบาด มึงดู คันตี 4 ตีกลองตีระฆังก็ฮ้ายว่าพระนอนบ่หลับ บางคนโลดผู้นี้เอิ้นพระ คันแม่นตี 5 พระสวดมนต์บัด โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ พระผู้มีพระภาคเจ้าพระองค์ใด เตรียมตัวเถิดเราเอ๋ย เขาฮ้องว่า ฮ้องหาคุณพระพุทธพระธรรมพระสงฆ์ ผู้ได้ยิน ฮ้องหาพ่อหาแม่ให้เศร้าแท้วะ มึงดูยาย เฮาจะไปเครียดเด้อแม่เด้อ ได้ยิน ไผจะเว้าถืก ถืก เฮาก็ฮ้องหาพ่อหาแม่เฮาอยู่นี่ พระพุทธคือพ่อ พระธรรมคือแม่ พระสงฆ์คือพี่ เฮาก็บ่ได้ฮ้องหาโคตรพ่อโคตรแม่อยู่บ้านจักเทื่อเด้อ อันนี้เว้าถืกเด้อยาย บางครั้งข้อยไปเทศน์จังซี่ล่ะ กวนๆ ห้วนๆ จังซี่ล่ะยาย ไปเทศน์ยามงานแจกข้าว ข้อยก็ว่าตรงๆ เนาะ อันแจกเหล้าเด้อซุมื้อนี้ ข้อยก็ว่าบ่ได้บุญแล้วเนาะ พระพุทธเจ้าก็ห้ามมาแล้ว มัชฌะทานัง ให้ทานด้วยน้ำเมา มันไม่เป็นบุญ บางครั้งพวกกินเหล้าอยู่ข้างหลัง เอ้ย เว้าให้มันถืกเด้อ บักหัวโล้น ข้อยบ่เครียดเด้อยาย ข้อยก็เทศน์ต่อ เพราะหยัง ข้อยก็หัวโล้นอีหลี เอิ้นข้อยคำเบิ่งว่า ทรงผมฮิปปี้เนี่ย ทรงผมยาวเตะเสะเนี่ย อันนั้นข้อยสิเครียดอยู่ ซ้ำกับอีกอย่างหนึ่ง ซุมเจ้าว่าให้อีพ่อนี่ ยามเครียดขึ้นมานี่ คันขี้คร้านก็ไปบวชอยู่วัดนำพระซะไป อย่าเว้าคำนี้เด็ดขาดเด้อ ข้อยอยากถามว่าพระทุกองค์ที่อยู่นี่มีองค์เดียวขี้คร้านแน่ คันขี้คร้านอยู่บ่ได้ยาย สึกตั้งแต่มื้อแรกแล้ว ขี้คร้านตายดุ ตี 2 ตื่นแล้ว พระนอนสี่ เศรษฐีนอนหก คนสกปรกนอนแปด มีแต่แรดกับควายนอนทั้งคืน 18 นาฬิกา 6 ทุ่ม 6 โมงแลงฮอด 4 ทุ่มเรียกยามหนึ่ง 4 ทุ่มฮอดตี 2 เรียกยามสอง ตี 2 ฮอด 6 โมงเช้าเรียกยามสาม พระสินอนตั้งแต่ 4 ทุ่มฮอดตี 2 ตี 2 มันก็ตื่นแล้ว โยมลองเบิ่งเด้อ ตั้งแต่ 4 ทุ่มไปฮอดตี 2 คันนอนมันสิแซ่บ แต่คันเลยตี 2 ไปแล้วนอน มันก็หลับอยู่ดอก แต่ว่ามันหลับบ่แซ่บ คือตี 2 นั่นพระพุทธเจ้าก็นอนแค่นี้ จาก 4 ทุ่มถึงตี 2 เพิ่นก็ตื่นแล้ว ซุมื้อนี่ก็เพิ่นก็ตี 1 ตี 2 อะไรก็สิพากันไป ตี 3 ก็มี ตี 4 ก็มี คันผู้ขี้คร้านสิอยู่ได้บ่ยาย แม่งๆ อ้าย ตีไวแท้ เห็นบ่ยาย ตีทำวัตร เพิ่นตีไวหรือซ้า แม่ง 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 เพิ่นตีเทื่อละสามสุดจั่งมารัว มาตีไวแท้ พวกขี้คร้านนี่ บัดยามฉันข้าวบาดนี่ แม่ง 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 เอ้ย ตีซ้าฮ้าย เห็นบ่ยาย พวกขี้คร้าน ขี้คร้านบวชบ่ได้โดนปานนี้ แต่ละองค์เนี่ย คันขี้คร้าน ฉะนั้นคนบวชได้นี่ต้องขยันยาย จั่งบวชได้โดน หมู่ขี้คร้านนี่กำหนดมื้อสึกแล้ว แต่บ่ทันได้มื้อบวช บ่ทันได้ได้ซ้ำ อันนี้เว้าผิดเด้อ ต่อไปนี้อย่าเว้าเด้อ คันขี้คร้านนี่บวชนำพระอยู่วัดซะไป อันนี้เว้าผิด แต่อันที่สองเว้าถืกอยู่ บ่เครียดเด้อ ไปนอนกินข้าวสุกปลาตายอยู่วัดพุ้นน่ะ อันนี้ถืก ตั้งแต่บวชมา 30 กว่าปี ก็บ่ทันเห็นพระองค์ใดกินข้าวสารปลาเป็นจักองค์อยู่ไหม เว้าถืกต้องเลย บ่เครียด แม่นแท้ความจริง อันนี้ความจริงแท้ ฉะนั้น หนึ่ง อย่าหน้างอเด้อ ยิ้มเอาไว้ เครียดก็ยิ้ม สุขก็ยิ้ม เพราะเฮาบ่มีหยังแล้วยาย รอยยิ้มไม่ต้องลงทุนแต่มีคุณมหาศาล ยิ้มให้บุคคลอื่นย่อมได้รับการยิ้มตอบแทน เชื่อหรือบ่เชื่อ คันบ่เชื่อก็ลองยิ้มแล้วไปแยงแว่นเบิ่ง สิมีผู้หนึ่งยิ้มขึ้นมาก็คือเฮานี่แหละ คันเฮ็ดหยังให้เขา เขาสิได้เอานั่นคืนมาให้เด้ เฮายิ้มให้กัน เขาก็ยิ้มคืนให้เด้ยาย คันบ่ยิ้มให้กัน เขาก็บ่ยิ้มคืนมาเด้ เสมอกับ ผอ. กับภารโรง ผอ. ไปโรงเรียน ภารโรงกำลังกวาดอาคารเรียน เขาทำงานอยู่ให้เขาแล้วก่อนก็ได้ตั๋ว กาแฟเจ้าของก็ชงเป็น น้ำเจ้าของก็ตักได้ กินได้ อยากใช้ ผอ. ฮ้องขึ้นบ่แทน ผอ. ก็เลยฮ้องขึ้น ภารโรง ภารโรง ครับผม ชงกาแฟพ่อหน่อย ครับ ชงต้องแรงต้องแรงต้องแรงเรียบร้อยแล้ว ให้เขาเฮ็ดงานติล่ะ เอิ้นเขาเจ้าของชงเองก็เป็น ซุมื้อนี้ชง หูจนอื้อแล้ว ภารโรงก็เลยปีที่ 4 อวยข้างนี้ให้ตบบัดนี้ ผอ.ฮู้เลย ป๊าด กูตบภารโรงจนหูอื้อ จนเปลี่ยนข้างให้กูเลยตัวนี้ สำนึกเจ้าของได้ตอนหูภารโรงอื้อเบิดแล้ว รับถ้วยกาแฟมา ขอโทษนะภารโรง ตลอด 3 ปี ผอ.ตบศีรษะภารโรงตลอดเลย แต่ภารโรงไม่เคยทำงานบกพร่อง ชงกาแฟให้ ผอ.ตลอด ขอโทษจริงๆ ด้วย ขอบใจนะที่ชงกาแฟให้ ผอ.ทุกครั้ง นับจากพรุ่งนี้เป็นต้นไป ผอ.รับประกันว่าจะไม่ตบศีรษะภารโรงอีกแล้ว ขอบใจนะ ภารโรงยิ้มแล้วก็บอกว่า ขอบคุณครับท่าน ผอ. เมื่อท่านไม่ตบศีรษะผมต่อไปนี้ นับจากวันพรุ่งนี้เป็นต้นไป เวลาชงกาแฟ ผมจะไม่ถุยน้ำลายใส่ถ้วยกาแฟ นับจาก ถืกตบหูเนี่ย อาตมาว่าบ่มีแต่น้ำลาย มื้อใดเครียดแฮง ต้องมีขี้กะเทอพร้อม อาตมาว่า นี่ล่ะสูตรเด็ดของภารโรง ผอ.ก็เข้าใจว่า โอ้ ภารโรงนี่ชงกาแฟมีตอนดีให้เลย เม็ดกาแฟมันละลายบ่ นมให้ บ่ได้ชงกับบ่มันปานของภารโรง ยังยอมรับบ่ได้ติ นี่คือดีตอบเขาดีตอบนี่ หนึ่ง อย่าหน้างอ เห็นว่าผลประโยชน์มันมีเด้ อีแม่เอ้ย รุ่นซุมเฮาเบิดละเด้อ เบิดแล้ว อย่าไปแข่งความสวยความงามเด้อ ซุมื้อนี่มันกลับกัน ผู้หญิงกับผู้ชายก็กลับกันไปเบิด จักไผเป็นไผ ผู้หญิงสักลายซุมื้อนี่ ผู้ชายเจาะหู เพี้ยนกันไปเบิดแล้วซุมื้อนี่ ผู้หญิงมาสักลายแทน จักแม่นหยังเป็นหยังเต็มเบิด ห้าแถว หกแถว เจ็ดแถว มีเบิด สองแถว ก็ให้มานั่งกุ้มเถาะเว้ย ผู้ชายมาเจาะหูบัด ระเบิดมาแต่เพิ่นกกหูเพิ่น เจาะหูเอิ้นตุ้มหู เจาะดังเอิ้นตุ้มดัง บางคนเจาะสะดือเอิ้นตุ้มสะดือก็มี แหวนมายาย สุบกึบ คนบ่ท้วงจักเทื่อว่าลาวมีแหวน ลาวเป็นผู้ซอยพยาบาลพร้อม เป็นเมียพยาบาลก็เลยกลายเป็นผู้ซอยอัตโนมัติ มื้อนี้นะคะ พยาบาลบ่อยู่บ้านนะคะ ขออ่านวาระการประชุมนะคะ พอขึ้นไปไต้เทียนคือซุมเฮาเจ้าข่อยจังซี่ล่ะ พอขึ้นไป ไปจ้า เอามือที่มีแหวนน่ะตบ อ้า กำลังสิโชว์แหวน หมู่ฮ้อง แม่ใหญ่ แม่ผู้ใหญ่ อิหยังเข้าตา โอ้ย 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 หมู่เขาก็เลยท้วง โอ้ งามเนาะแหวนเนี่ย ขอบคุณค่ะ มักโชว์ โชว์ไปเบิดแต่เด็กน้อยฮอดผู้เฒ่ากัก เหลือผู้เดียว คือหลวงพ่ออยู่วัด คันบ่โชว์มันสิตาย นอนบ่หลับ ยายคนมักโชว์ ไปหาหลวงพ่อ หันข้างแหวนไปหาหลวงพ่อ พนมมือจังซี่ล่ะ บ่ได้พนมมือตรงเด้ ไปจังซี่เลย กระดิกนิ้วบังแหวนพร้อม หลวงพ่อ วันที่ 18 นี่ วันวิสาขบูชานี่แหม พฤษภาคมเดือน 2562 นี่แหม มันจักค่ำก็ หลวงพ่อก็ตกใจ แม่ผู้ใหญ่เป็นบ้าบ่เนาะ ขึ้น 15 ครั้งนั่นแหละ เห็นฟันทองหลวงพ่อสามเหล่ม กลับบ้านล่ะคันน้อย หมูมุงสิบ่สู้ฟัน คนมักโซ สุดท้ายท้ายสุด นั่นคือ หนึ่ง อย่าหน้างอ ยิ้มเอาไว้เด้อ ทุกข์ก็ยิ้ม สุขก็ยิ้ม สุขอยู่ใกล้ทุกข์ ทุกข์ก็อยู่ใกล้สุข คันสุขก็คือทุกข์น้อยลง คันทุกข์ก็คือสุขน้อยลง อันนี้ก็ 2 ชั่วโมงกว่าแล้ว ซุมเจ้านั่งได้ย้อนหยังเนี่ย ย้อนซุมเจ้ามีความสุขเคยนั่ง แต่อย่าฟ้าวว่าซุมเจ้าเก่งเด้อ นั่งได้ส่ำนี้อย่าว่าซุมเจ้าเก่ง นั่งสมาธิได้ 2-3 ชั่วโมงอย่าว่าเก่ง หมู่นั่งเก่งกว่าเฮาสอดแจ้งก็มี พวกเล่นไพ่เล่นไฮโล หมู่นั่นบ่นอนก็แน่นอนกว่าเฮา แต่เป็นมิจฉาทิฏฐิ บ่แม่นสัมมาทิฏฐิคือซุมเฮาเจ้าข่อย อันซุมเฮานี่นั่งแบบพิจารณาเจ้าของ รู้พร้อมฟังเทศน์ฟังธรรมไปนำ นี่คือผู้มัก คันผู้บ่มักก็ เทศน์ดนให้ บ่ต้องเบิ่งไกล เบิ่งพวกนั่งสมาธิกันนะ มันเห็นหยังของมันวะ มันก็นั่งได้ดนแท้ มันกูหลับตาคือมืดแท้ ถ้าจะเบิ่งหยังกูดะ อันหมู่นี่เบิ่งนั่งบ่เป็น อันผู้ลางคนก็นอนบ่เป็นบาดนี่ ได้ถุงทะเล ได้เต็นท์ ถืออ้อมศาลา ทิศตะวันตกอยู่ทางใด ถามหมู่ สิกางเต็นท์ หันหัวทิศตะวันออก ทิศตะวันตกอยู่ทางใด ได้เวลานอนเลยนี่ ผู้ยายก็เลยบอกว่า นอนโลด บ่ตันทางคนเที่ยวก็พอแล้ว บ่เป็นหยังดอก ไปถามผู้อื่นก็ได้จ้า ย่างถามอ้อมศาลา บ่ได้นอนเป็นสอดแจ้งซื่อๆ หมู่เขานอนสบายเลย พระพุทธเจ้าบ่ได้ถือเรื่องทิศนะ คันให้ถือ บ่ให้ถือทิศเบื้องบน ทิศเบื้องล่าง ทิศเบื้องขวา เบื้องซ้าย เท่านั้นล่ะ ที่ให้ถือหกทิศ แม่นผู้ใดอยู่เบื้องบน สมณะชีพราหมณ์ ขวาซ้าย พ่อแม่ครูบาอาจารย์ ไล่จนฮอดคนอยู่ใต้ ทิศใต้ก็คือ ผู้ใต้บังคับบัญชาเฮา คนใช้คนหยังนั่น เห็นบ่ พระเจ้าให้ถือเรื่องทิศหมู่นี้ แต่เฮานี่เข้าใจ คนตายหันหัวไปทิศตะวันตก คนเป็นคันหัวทิศตะวันตกมันสิตาย ปัดเถาะ ผู้ใดเว้า ถามอีหลีเถาะ เอา เป็นหยังคือเอาคนตายหันหัวทิศตะวันตก เอาทิศตะวันตกอยู่ทางไหนอีแม่ ชี้ดู ทิศตะวันตกทางไหน เอา ให้มานอนวัดนี่ประจำ ทิศตะวันตกทางไหน นั่น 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 ตายว่ามื้อแลงบัดนี้สินอนใส่นมมันนอน แผ่นดินเท่าตีนไก่ หมายความว่าหยัง ภูเขาหิมาลัยสูงที่สุดในโลก คันน้ำท่วมโลกแล้ว คันน้ำยุบลงมา ปลายภูเขาที่สูงที่สุดก็คือปลายภูเขาหิมาลัย มันสิคือตีนไก่ เอาเหยาะแอะแยะเนี่ย ต้นไม้ก็สิโป่งขึ้น นั่นล่ะประเทศอินเดีย ภูเขาหิมาลัยอยู่ประเทศอินเดีย เป็นที่มีพระพุทธเจ้าเกิด คนตายคันหันตีนไปบ่เคารพ อีแม่กล้านอนหันตีนหาพุทธรูปบ่เอา ขนาดตัวแทนพระพุทธเจ้าอุเทสิกเจดีย์เนี่ยเอา บ่กล้าเด้บ่ หันหัวให้ นั่น คนตายจึงหันหัวไปทิศตะวันตกเพื่อเคารพพระพุทธเจ้า อันคนเป็นเนี่ย อันรู้จักความอยู่แล้ว ทิศไหนควรหันไป ทิศไหนบ่ควรหันไป เฮาถูกกรอกสมองตั้งแต่น้อย รามเกียรติ์ พิฆเนศตื่นขึ้นมาแล้วไม่มีศีรษะ แล้วไปตัดเอาศีรษะช้างที่หันศีรษะทิศตะวันตก เฮาเลยเอาเรื่องนี้มากรอกใส่สมองเฮา เฮาก็เลยย้านว่าหันหัวทิศตะวันตกสิตาย อันหมู่ลางคนบ่ได้หันหัวไปทางทิศตะวันตก อยู่เทิงฟ้าบ่หัวคือตาย กรณีนี้นี่เดียวกันกับพวกกรณีอายุบ่ทันฮอด 18 ปี บ่ให้เขาทำบุญกฐิน ย้านตายแต่น้อย อย่าเป็นเจ้าภาพกฐินเนี่ยมึงอะ ตายแล้ว อันหมู่อยู่โรงพยาบาลนี่เป็นเจ้าภาพกฐินจักคนบ่ บ่ออกจากท้องแม่ตาย คือตายซะน่ะ คนแรกที่ถวายผ้ากฐิน 7 ปี ผู้ใด นางวิสาขา วิสาขาบูชา อันนี้วิสาขาเนี่ย นางวิสาขา วิสาขาเนี่ย 7 ปี เป็นเจ้าภาพกฐิน เป็นเจ้าภาพกฐินแล้ว เป็นเจ้าภาพผ้าอาบน้ำฝน อายุยืนตั้ง 120 ปี นั่นมันบ่สมมาพอควร เอา คันมันย้าน หันหัวทิศตะวันตกละย้าน ถามเลยบัด โบสถ์ทุกโบสถ์ มันสิมีพระประธานอยู่ในโบสถ์ใหญ่ที่สุด ถือว่าขลังศักดิ์สิทธิ์ที่สุด พระไปสวดทุกอย่าง ทักสีหมอกสีมาให้สวดมนต์ยามมื้อแลงยามมื้อเช้า นั่งเพ่งจิตหยังทุกอย่างขลังคือในโบสถ์ สาบานเฮาซะ หันหน้าไปทิศตะวันหยัง อีแม่ พระในโบสถ์หันหน้าไปทิศตะวันหยัง อีพ่อถาม ตอบอาตมาจักคำเนี่ย พระในโบสถ์ พระพุทธรูปในโบสถ์หันหน้าไปทิศตะวันหยัง ตะวันตกหรือตะวันออก มีสองอย่าง ตกหรือออก ออก ถูกต้อง เดี๋ยวจะให้รางวัลอีแม่ ตั๋วอาบน้ำฟรีที่ฟาร์มจระเข้สองใบ ส่งฮ้อนๆ จังสิไปอาบเล่นโลด ทั้งอาบทั้งแล่นหนีอีแขนี่ม่วนกุ๊บมันเนาะ หาได้ยาก พระในโบสถ์ พระอุโบสถหันพระพักตร์ไปทิศตะวันออก คัน เอา สมมุตินี่ทิศตะวันออกเนาะ สมมุติเลยเนี่ย เอา สมมุติเลยเนี่ย พระองค์หันพระพักตร์ไปทิศตะวันออก อีแม่มานอนบาดนี้ อีพ่อมานอน หันศีรษะไปหาท่าน แปลว่าข้างหลังท่านเป็นทิศตะวัน ย้านหยังบาดนี้ ถามเนี่ย พระพุทธรูป เฮาหันหัวทิศตะวันตก แต่พุทธเจ้าอยู่ในโบสถ์น่ะ อยู่เทิงหัวเฮา ย้านหยัง ถามในบ้านเฮา แม่นบ่ นี่คือพุทธเด้เนี่ย พุทธเด้เนี่ย เอาดูคนย่างอ้อมย้านตาย หันหัวทิศตะวันตกก็ย้านตาย ตัดท่า คาดสิบ่ตายก็บ่ตาย คาดสิตายตาย อีหลี เนี่ย เทียนเนี่ยสิดับด้วยเหตุสี่อย่าง หนึ่ง ใส่เบิด สอง ไขเบิด อันเหลืองๆ เอิ้นไข สาม ไขและใส่เบิดพร้อมกัน สี่ เป่าที่ ดับ ห้า เบิดเอง ยังบ่พอบาดนี่ เฮ็ดล่มดูบัด ตึ้ม ล่ม ดับ หนึ่ง ใส่เบิด บุญเบิด บางคนบ่มีบุญซ้ำ กำลังเป็นหนุ่มเป็น มา 40 กว่าปี สังกะสีก็หัว เสาก็เซ สีขูเบิดแล้ว ทำไมเรียกงานเฮือนดี ทำไมไม่เรียกว่างานเฮือนฮ้าง พุ้นนะ เฮือนดีบ่ได้หมายถึงบ้านผู้ตายอยู่ หมายถึงเรือนร่างผู้ตายอยู่ นั่นเห็นบ่ คนอีสานน่ะ หนึ่ง บุญเบิด ใส่เบิด สอง ไขเบิด นั่นคืออายุ เทียนเล่มใหญ่ส่วนสิเบิด เห็นบ่ อีแม่ไต่มาตั้งโดน คันเทียนเล่มบาทด้วยบาทน่ะ น้อยกว่าบาทอีกบาทน่ะ แวบเดียวเบิดซ้ำ ใหญ่เบิดยาก น้อยเบิด นั่นคืออายุเบิด ผู้ชายซุมื้อสิอายุประมาณ 60 ปี เป็นประมาณ ผู้ใดเลย 60 นี่สุดยอดเด้อ รักษาสุขภาพไว้ ผู้หญิงประมาณ 70 ปี ผู้หญิงสิอายุหลายกว่าผู้ งามไหว้บ่งาม ผู้ชายส่วนมากสิไหว้พระแก้ว แม่ออกสิไหว้พระรัตนตรัย ผู้ชายอายุเลยสั้นไหว้พระแก้ว เช้าแก้ว เที่ยงแก้ว แลงแก้ว ดึกดื่นตื่นมา มันต้องถอนอีกหนึ่งแก้ว ว่าแม่นแก้วหยังว่าทั้งนั้นก็เด้อ แต่ข้อยก็บ่เคยห้ามโยมกินดอก ข้อยไปเทศน์บ่ได้ กะไปฮอด 6 ทุ่มสิกลับบ้าน เหล็กเข็มสั้นเข็มยาว ซี้ที่เลข 12 เหี่ยวหดพร้อมฮาก เอื้อ ไปนำ เหลียวเบิ่งนาฬิกา อ๋อ กินเหล้าคือมื้อเดียวหนึ่งน้ำหนักคือลดหลายแท้ เหลือ 12 โลหนึ่งติแน่ พุ้นน่ะ เห็นนาฬิกาเป็นน้ำหนักเสยอะ เมามาจากห้างสรรพสินค้า พวกรถสามล้อ สามล้อ สามล้อไปส่งนะ ออกมาจากห้างสรรพสินค้าหม่องนี่ล่ะ สมมุติว่าห้างสรรพสินค้า A ไปส่งห้างสรรพสินค้า A เนี่ย เพิ่งย่างออกมาเนี่ยน่ะ เมา ให้เขาไปส่งหม่องเก่านั่นล่ะ สามล้อก็เลยว่า เอ้ากะ พี่ก็อยู่ที่นี้แล้วครับ ทำไมจะให้ส่ง ไม่พูดมากครับพี่ไป ว่าขับเร็วทันใจดีแท้วะ ปึ๊ดเดียวฮอดแล้ว เอาไป 100 หนึ่งบ่ต้องทอนเลย นั่นคือคนเมา เห็นบ่ยาย เห็นถูกเป็นผิด เห็นผิดเป็นถูก เมาขึ้นมา ผู้บ่เมาก็สามารถเฮ็ดให้เมานำ ผัวซื่อสันติ กลับมาบ้าน เมียขับแอ่วด่าผัว บักสัน